တံမစောရအောင်နော်သန္တာစောဆိုတဲ့ဒီကမလောက်ခင်ကပြီးရင်နေတဲ့သဘောတဲ့မသွားခင်ကရောက်ချင်တဲ့သဘောနှလုံးအေးပါမလားဟုတ်ပါဘူးအကုလို့လည်းပါပါတယ်ပယ်ရမယ်တရားလည်းပါပါတယ်သိပ္ပံတရားတော်မှာကြာတော့အာတာပိသမဇာနောတတိမဝိညာလောကေအပိညာသောမနတံဒီလုံငန်းမင်းဆရာမှာဓမ္မလောကဤရင်ကြာတော့အပိညာကြာတော့တပါးသူပစ္စည်းမပါတော့ပါဘူးတဲ့ဆွဲပုတ်ခဲ့လိုက်ပြီးတော့မှရှိရှိကြတဲ့ရင်လို့ပဲသုံးပါတယ်ဝိဇ္ဇာတ္တိယန္တာကြံမအကျွေးမဲ့ကုန်လေလို့ဆိုထားတော့တိမေရတော့မတည်တဲ့ငါလို့ထင်လို့ပါပဲမတည်တဲ့ငါဗဒနာတရားဆိုတာဒီကိုယ်ဒီကိုယ်ဆိုတာလို့မဟုတ်စွာပဲအမိရှိဥပါတယ်ဒါတော့ကိုယ်နေတည်အကုန်ဒါနန္တရားပါကမ္မထာတရားနဲ့ဖြတ်ရတယ်ဟုတ်တယ်တရားဟောတရားနာဘုရားရှိခိုးရင်းနေပြီမိုက်ခင်နဲ့မတည်နိုင်ဘူးလားအေးရှိလုံးစရာအင်္ဂိစ္စဒါနိမိကိစ္စဖြူမျိုးကိစ္စအာလောဝဝတိတန်လည်းမကြံရဘူးလားဟုတ်တယ်ဒီအတွေ့လေးနှလုံးသွင်းရပါတယ်နှလုံးသွင်းလိုက်တော့အာဟောစရာကောင်းတာကမာနကျသွားတယ်လို့မကြပါမာနကျပါပြောကြတဲ့ကားလည်းမရှိတော့ဘူးတဲ့လူတွေကဲ့သို့ဖြစ်သွားတော့ဒီမှာတမာတိဖြစ်ပါတယ်ဒီမှာလမ်းရွေးလို့ရပြီကုသိုလ်ဆိုလည်းရနှုံးပြီနှလုံးသွင်းလို့ရပါတယ်လက်ရှိအချိန်တည်းကောင်းတော့ချိန်မရှိပါဒီချိန်လေးပဲကုသိုလ်မျိုးတွေချလို့ရတာပါတန်တရာအချိန်ကြီးနဲ့နှိုင်းချင်ခြင်းလည်းပဲဒီချိန်လေးကတန်ဖိုးကြီးဆုံးပဲတဲ့အားလုံးလည်းဆိုတော့ဘုရားဆိုတဲ့အတန်တရားဆိုတဲ့အတန်သံဃာဆိုတဲ့အတန်မြတ်ပြီးကြာဝရအလုံးခရဏဘုရားနေမှာသာသနာအတွင်းလည်းပဲမကြုံရဘူးလားဒါတရားရှိတဲ့လူကလည်းရမထားဘူးလားဒီအချိန်သေးသေးလေးမှာကြံ့ကြံ့မှန်မှန်နဲ့လန်းလန်းဆန်းဆန်းနဲ့ဘုရားဘုံဖော်ရတယ်နှလုံးသွင်းကြရဖျားကြီးကပေါင်းတယ်နှလုံးသွင်းလိုက်တယ်တက်တည်အချိန်အဟောင်းတန်ဖို့အမှန်တန်ကြီးတာလို့နားလည်ကြရမှာနော်ဒီမှာတဲ့အခွင့်အရေးကောင်းမယ်လို့ဝါတာပိတိနဲ့ဖျားပူဇော်ကြရအောင်အရဟတတထငါယI'm not afraid.
Yang dai su pi no. Aham bandi. Ida rani na dha. Ida rani na dha. Adiwa chamaga. Sebab sebab sujam no. Athenga damana gada. Ubadatha dila. Tamadi yami. Asyam paya. Ayami godi. Ayadaya tangga. Yanam yadong bagu. Sinye kimpya. Sanda yaong. Tausak tato. Uweya huye. Adetetho. Miwe sika. Ima badi bhaya. Shepado. Engane. Izongdi. Uvoktila romya gule. Aunga. Saudi badi bhaya. เมตตาปัญญายะอ๋อเปโลอภัยสีเวผิดผิดเมตตาตันเนชินามะนะอนันตะเมตตาปัญญายะอ๋อเอยะเสมญนานะเอยะเสมญนานะสีญะกงโตสีญะกงโตอนันตะอนันตะสัจจาวลานิสัจจาวลานิ อัตตวาอัตตวาลุณะเพมะปังลุติลุณะเพมะปังลุติเอยังขะติเอยังขะติยิญญะภาสิยิญญะภาสิโทนะขะติโทนะขะติยิญญะภาสิยิญญะภาสิ กังยุลุยาสันตะอีวายุนะลงไสวันอีเจญญะวาสีอีเจญญะวาสีเยสวาพะยาศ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 ีเยสวาพะ
ti mi nai vi ti mi nai vi quyết tâm ba ma lo miệng nai nhà ba di ti đàm mi bồ nhã a da vệ khaya ba ho tu ti đàm mi ti la ti ba na ta bê tê yô hòa tù a ba ma di na ta ba di ta a la mê tê ta ta lu yong tê nha ra đê li ao cha ta tu nai tìm ni quê tê no vậy thì tên nào đó dạo nó đó nên nghe nên khi tụ đó dạo nó bồ già già đoạn nó mừng là nên thì để ra nên khu Wow, no? Mula nebhiya
ิสันนะภูအမှတ်ဒါတော့အခုလို့ခဏခဏဒိဗ္ဗံများစွာယူရင်အလုံးမရနိုင်ဘူးလားအနည်းညံ့နေရတဏ္ဍအစအကြောင်းဘုလို့နေခဲ့တာနော်အခုမနေဘုလို့ကံကျိုးနဲ့ပတ်သက်လို့ဘုဒ္ဓံဓမ္မံအကျိုးအတရားအဖြစ်ဝိပါကလို့ခေါ်တယ်အကျိုးတရားအဖြစ်နမနှစ်အကွက်နှစ်အကွက်ကယခုဖြစ်စေပြစ္ဆဘကာလလို့ဆိုပါတယ်ယခုဖြစ်စေဒီကလမှာဘုန်းကြီးတို့ဖြစ်ရှိနေတာတတ္တဝါအားလုံးအတွေ့တဲ့ဘုရားဟောတာပါတဲ့အဲစာတိုင်းဆိုရင်တော့ဝิญဉ္ဇဉ်ဉာဏ်ယောတဏှာဖတ္တဝိပိတဏာဥပါရံကာမဘောဝဝေအားဖြင့်ဝိပါကဝေနောက်မှာကိလေသာဝကာမဝဥပါကပြန်လာမှာပေါ့နော်ဒီအစဉ်ကိုဘုန်းကြီးတို့နားလည်အောင်ဒီကံမြတ်ဘုံတဏ္ဍဥပါဒကံကြောင့်ဘဝပြောင်းကုန်ထောက်ဖို့လို့ပူတည်ကြောင်းတရားအောင်နော်ဒီဖြစ်တဲ့အခါတော့ငါတဲ့ဘုံလို့နန္ဒီယနဲ့ရေဝတီဆိုတဲ့ညီမယားယောက်ရှိခဲ့ဘူးတဲ့နန္ဒီယနဲ့ရေဝတီအရင်ညီမယားဖြစ်တော်လည်းပဲသူနဲ့သူကနှလုံးသွင်းမတူရင်ကဲကံရင်းတူပါမလားအမျိုးပဲမတူနိုင်ဘူးတဲ့တယောက်ကနတ်ပြည်မှာမတည်ခင်ဗိမာန်ပေါက်တယ်မတည်ခင်ကဗိမာန်ပေါက်တယ်နော်ယောက်ျား
မိမကမတည်ခင်မှာပဲမစင်းနေငရဲ့ပေါ်တယ်မတည်ခင်ဖြစ်ကြတာเนาะအဲ့ဒါပြောချက်နာဒီကပြုခဲ့တဲ့ဒီကမ္မဘဝအရှင်ဟိုအိလေတာဝကမ္မဝအရှင်ဟိုဟာမတည်ခင်တောင်တစ်ဖက်မှာသွားပြီးတော့မိမပေါက်တတ်တယ်လို့သိရတယ်အလားကျိုးသေးဘူးเนาะစမ်းကြတာဖြစ်ပုံကတဲ့နန္ဒိယဆိုတာကတထေတာတဲ့ဆွေ90မျိုး90အမွေရထားတာပြောကြည့်ပါဦးအမွေထဲမှာဘာပါလဲဆိုတော့အလူခံမန္တပါပါတယ်တဲ့ဘာပါလဲနေ့စဉ်နေ့စဉ်တဲ့အလူခံတွေကိုဖိတ်ထားတာဖိတ်ထားပြီးတော့အာဒီပြမတ်အင်အားဖြစ်တဲ့မေတ္တာပေါ့ပဒါပြည့်စုံလာရတာဝန္တာတဲ့ပီတိကိုသူကခန္ဓာဤဒီမှာနည်းနည်းဖန်သူလို့တွင်းထားတာပီတိစားတယ်ခေါ်တယ်နော်ဒီဆုံးနေခမင်းနေဟင်းနေငွေရတော့ကုန်ပါတာပေါ့သူကတော့ပီတိပဲဒီကစားပြီးတော့အားဖြည့်တဲ့ပုဂ္ဂိုလ်ဘာပေါ့မလားဒါလည်းပဲဒီနေ့ကပြန်ထပ်ပြောပေးမယ်နော်ကဘာယောဂီတဲ့ပညာရှင်တယောက်အကြောင်းဆံမိုက်သူခင်စောတင်လို့ဘာသာပြန်ထားတာကြိုက်လို့မှတ်ထားတာသူတိခိုက်တဲ့ဆိုတဲ့ပွဲတိုင်းပွဲတိုင်းအိတ်တက်ကလင်းကားဆုံးလာတာတဲ့အဲအောင်မြင်နေတဲ့အောင်မြင်တဲ့အကြောင်းရင်းကိုအတွေးခေါ်ပညာရှင်တွေကလေ့လာတယ်သူထူကြချက်ကပိဋကနဲ့တွေးလိုက်လို့ရှိရင်ကျန်တာမေ့သွားတာတဲ့ပိဋကကိုတကယ်ချက်တာတဲ့ရှင်တွေကိုပြောသေးချင်တာတဲ့ဆိုတော့အဲ့ဒါအဓိကပေါ့နော်စိတ်ကကြိုက်တာဝန်စားလို့ရတာဘူးပတာကြည့်ပြီးတော့ဆွဲကြိုးလေးကြည့်လဲရတယ်မြန်မာလေးကြည့်လဲရတယ်ဝန်စားကြည့်လဲရတာပေါ့နော်ဝန်စားလို့ရတယ်အရင်လဲဒီဘာလေးခံစားညာလဲလို့တွေးလဲမရနိုင်ဘူးလားအဲ့ဒါကိုဝန်စားလို့ရတာပေါ့ကြိုက်တာကိုဖမ်းလို့ရတာနော်သူကအရင်လဲကိုခံစားပြီးတော့ဟာပြောသေးချင်တာတော့ကြိုးစားပြီးတော့ဟာဒီခက်ဆိုတဲ့ခံမှာမထင်မှတ်တဲ့တန်တွေထွက်ထွက်လာတော့ပိဋကတည်းကအိုးအံ့ဩဝမ်းသာပြီးတော့ရောပြီးတစ်ခုတော့အတီးလို့ပေါ့နော်တောင်းရင်မေ့လောက်အောင်ပြောကြရတာအဲ့ပညာရှင်အတွေးခေါ်ပညာရှင်တွေမှတ်ချက်ရေးတာဇမ္မာကြီးကလည်းဘာသာပြန်ကောင်းတယ်တိုက်တာအိုးအိမ်နေတဲ့ရွှေတွေငွေတွေသင်ပေါ်ကျော်စောမှုတွေဟာတဲ့ဘေးရက်ပစ္စည်းတွေပါတဲ့ဘေးရက်ပစ္စည်းတွေမေတ္တာမှုအမိုက်လိုပဲတဲ့အဲတစ်ဖက်သားရင်နဲ့ပြောတာကိုခံစားကြရဲပီတိသာတယ်ပြမအင်အားအတန်းကြီးလိုက်တော့ဘုရားနဲ့ကြိုက်သွားတယ်ဟောပေါ်လားခန္ဓာကိုယ်လုံးနဲ့အဓိကမထားရဘူး။ရင်ထဲမှာဗာဒီခံစားနေရလေ။ရင်နဲ့အေးချမ်းတာပြောတာတို့ကြည့်ချင်ရမယ်။ဟုတ်ပေါ့လား။ကိုယ့်ကြောင့်သူကစိတ်မစင်းရဲနေရဘူးလို့ပြောတာတဲ့။ဟုတ်တယ်မလား။အဲဒါပြောတာကိုဖန်တီးနေရပြောတဲ့ပီတိဟာဒီဘဝန်သွားလို့ရှိရင်စိတ်တန်းညက်တတ်ခေါ်တယ်။ဖန်အားပြေတာပေါ့။ဟုတ်ပေါ့လား။အဲဒါစီးပွားရေးမှမတိကြဘူး။ဟုတ်ပေါ့လား။အဲကောနပြောတဲ့နန္ဒီရတော့အစဉ်လာတိုင်းမိမယူအစဉ်တိုင်းဖြစ်တော့သူကအဘိနဲ့ပြောတဲ့ပီတိပဲစားတာတဲ့ပစ္စည်းရောကုန်သွားတယ်ပီတိကိုဒီကရောင်းစားတော့ဖန်အပြေတော့ချမ်းသာပြီးချမ်းသာရင်ဖွယ်အားဖြစ်သွားတာဟုတ်ဟာလေဖွယ်အားကုသတ္တကုသတ္တကမေတ္တာနဲ့မေတ္တာကောင်းအောင်မှတ်ထားရမယ်နော်မေတ္တာရှိရင်လုံးသမျှအကုန်ကုသိုလ်ဖြစ်တယ်ဆိုတာနှလုံးကထွက်တဲ့အေးတက်ကိုပြောတာပါပဲပြန်ထွက်တာလေနှလုံးသားထွက်တဲ့အေးတက်နော်အေးတက်အဟုံးလို့ခေါ်တယ်အဲ့ဒါအားနဲ့သူကချမ်းသာပြီးချမ်းသာရင်အဲဘေးနှမ်းမှာအမျိုးမကင်ဘူးတဲ့အိမ်ရှိမျက်စောင်းတို့လောက်မှရှိတာကအမရွယ်လူလေးနှလဲနှားတော့ရေဝတီလို့ခေါ်တယ်တဲ့ဘယ်လိုခေါ်လဲရေဝတီအဲရွယ်လူဖြစ်တဲ့နှလဲနှားတော့မျိုးတွေကပေးစားချက်နဲ့ဒါမှနန္ဒီကစိတ်ဝင်စားဘူးတဲ့ဘာကြောင့်လဲဆိုတော့ तू ကအယူသမားကြီးဖြစ်နေတာအခေါ်လဲအတွင်းနဲ့မှာကသူကသူပဲစိတ်ဝင်စားတယ်သူပဲနှာကျင်နေသူပဲတာကျင်နေသူပဲအေးချမ်းနေခြင်းနဲ့အဲသူခိုင်းတာတို့သူကျင်နေမရရင်ဦးတောင်းရမ်းတာပဲဆိုအယူသမားနေဆိုတာအပူသမားနေလို့မှတ်ကြအယူသမားပါလေကိုကျိုက်တဲ့ပုံစံမဲ့ကိုကြည့်တဲ့တစ်ဖက်သားကျင်နေမကြည့်တတ်ကြဘူးလေဘာလို့လို့ဒီပုံစံငါလို့တည်းဖြစ်ရမယ်သူများဖြစ်ချင်တာကိုမစင်စားပေးဘူးခွဲကကိုကြည့်ပြီးဒေါသပဲဆိုတော့အပူသမားတွေခေါ်တယ်မချမ်းသာဘူးမအေးချမ်းဘူးနော်အဘုဒ္ဓမားဆိုတော့နန္ဒီယာစိတ်ဝင်စားဘူးတဲ့အဲဒီနေ့ကျတော့အမျိုးတွေကမိမိရဲ့တဲ့
ူကအနုတန်းဝါဒနာပါတယ်တဲ့ဝိုင်းလုပ်ပြပါလားတဲ့အမကတော်တော်အကလားကြီးထုံးတာပေါ့နော်အမရဟန္တာတွေကြောက်မြတ်နေရာကိုနောက်ရှိသေးကြတန်ရှင်းလို့ပေါ့အပြင်းချင်းပြီးတော့လုပ်ကြရင်ဒီဝဲရနှစ်ဘွဲဆိုတော့ကြည့်ပြီးသဘောကြီးကြပါတယ်ဟောအဖော်ရတာပဲလေဆိုပြီးတော့လက်ထပ်လိုက်တယ်ယောက်ျားကွယ်ရအိမ်တော်ချင်းဖြစ်သွားယောက်ျားကွယ်ရမှာသူရဲ့ယုံကြည်မှုကလွဲမှားနေတာပြေးတာကန်တာကုံတာပဲသူမြင်တာဟုတ်ရိုးမျက်စိနဲ့ကုံတာပဲမြင်ရတာနော်ဒီငွေဒီငွေဒီဟာငါငါတိမ့်ထိုင်အမြိုက်တော့မှာအဲ့ဒါလုံးမလုံးပဲလာတောင်းနေရတာလို့သူမြင်ပြီးတော့အတူကန်နေကိုမုန်းတာတဲ့မြင်တာကုံတာပဲမြင်ရတာဘူးသူချင်းအားဖြင့်စည်းဝါးဖြစ်တယ်ဆိုဘလို့မှသူဆက်ဆက်ပြီးလို့မရဘူးဘုန်းတော်လည်းငငယ်အဲ့ဒါတဲ့သမားဆိုတော့အဲ့လိုဖြစ်ခဲ့ဘူးလေမမြင်ဘူးလေရန်ဖြစ်ကသာတောင်းဖို့ကတော့တိတ်တော့မပေါက်ဘူးသူရင်ကုန်တာပြီးတယ်ဘယ်လိုလုပ်ပြချမ်းသာတာလဲဆိုတော့အကြောင်းရှာလို့မရဘူးတခြားတွေးလीခုကဒီနေ့သူတိုက်တန်းလိုက်တယ်ဟုတ်လားကုန်မလို့တည်ကြတယ်နောက်ကုန်စီးပွားရေးဆိုင်နဲ့အစီအပြေလို့မှုလို့လုပ်ငန်းအောင်သွားတယ်ကြားထဲမှာအချိန်ချားနေတယ်ဟုတ်လားလူလိုက်တာဒကန်နဲ့ပြီးပါရင်ကုန်သွားတာအမှန်စီးပွားထက်ရှာလို့ရတာဒကန်နဲ့ဆိုတော့ကြားထဲမှာဆက်ဆက်ပြောင်းမလို့လားဘယ်လိုစီးပွားဖြစ်တယ်လို့တွေးလို့ကိုမရဘူးလीအဲ့တော့မင်းနိုင်တဲ့အင်အားဖြစ်နေတာတဲ့မြင်လို့မရတဲ့အင်အားတိုင်းနေရာဆွဲထားတာမသိမှမသိပါဘူးဟုတ်ပေါ့လားအဲ့ဒါမဟုတ်ဆိုဘေးကအဲ့ဒါအခက်ခတ်ပြီးတော့မန္တလေးမှာခစားရင်တည်းမှာတရားဟောရင်းနဲ့စီးပွားရေးကိုဟောလိုက်တာအိတ်တံမှာတော့ရိတ်တံမှာတော့အိစာကိုမရှိဘူးအဲ့ဒီပိုင်ရှင်တွေကအဲ့ဒီကဆရာကြီးဟောတာကိုခွေဖန်းတိုင်းစာအုပ်ထုတ်လိုက်လို့ဖတ်လိုက်ရတာခင်ဗျားတို့ကတဲ့တော်တော်အခက်ခတ်ညံ့တဲ့ပုဂ္ဂိုလ်တွေပဲဗျာကိုယ်လုံးနေอยู่စိတ်ကတောင်းတပုံခေါ်တဲ့အတိုင်းတကယ်ဖြစ်ပါလားလို့ဆွဲပြီးတာတလိုက်ကိုဆွဲပြီးတာကကုသိုလ်တက်ကဆွဲပြီးနေတာဗျာအဲခင်ဗျားတို့ကငါလို့လို့ငါစီမလို့ရရချင်တာမှားတယ်အဲဒီခုကဆွဲအားဖြစ်လို့တလိုက်ကိုဆွဲထားတာလေနော်အဲဆွဲအားကြောင့်မလို့စီပေါင်းစာဖြစ်ပေါ်လာတာလို့လို့ဆုံးမှာတယ်ဆောတော်တော်အားဟောကြောင့်လည်းစကားဖြစ်နေတာအဲငါနဲ့ကိုယ်တော်နဲ့မတူဘာသိချင်တာသိစေချင်တာဥစ္စာပစ္စည်းတွေဟာကိုယ်ပိုင်ဆိုင်နေဆိုတာအကြောင်းရှိတယ်တဲ့။ဒီဟာကုသိုလ်တက်ကအာကြီးကြီးသလားကိုယ်ကဝင်းဝဲကျယ်သလားပိုင်ဆိုင်တာလို့သူပြောချင်တာ။အဲ့ဒါဘုရင်တော်ကြီးစဉ်းစားယူပါလေ။ဥမာပြေးလိုက်သေးတယ်ဆိုရင်ကဒီထမင်းပွဲကြီးပြင်တာတယောက်ပါဗျာတဲ့။တကယ်ထမင်းချက်တာခန္ဓာမှာချက်တာတယောက်ပါဗျာလို့ဆုံးမှာတော့ရှင်းမပြဘူးဆိုရင်ထက်သွားတော့ဘာအရာကိုလဲစဉ်းစားဘယ်လိုပါလိမ့်မလဲနဲ့သုံးလလောက်ကြာမှပွဲပြင်တာထိုင်ခြင်းနဲ့ဖြည့်ထွက်သွားတယ်ပွဲပြင်တဲ့ပုဂ္ဂိုလ်ကဇုံးနေပကံနေစီချထားတာလေဟုတ်ရလားဒီကုနဲ့ဒါဒီပကံနဲ့မှထမင်းဖြည့်ရမယ်ဒီပကံနဲ့မှတော့ဟင်းညိုဖြည့်ရမယ်အဟင်းညိုဒီပကံကတော့ကတ္တဝတ္တတုစရာဆက်တယ်ပကံနဲ့မှမပေါ်သေးတော့အတွင်းနဲ့ပုံဖော်ထားတာလေဘာနဲ့ဖော်ထားတာလဲแกทําไมไม่เจตนาสิอกางแท้พอล่ะบ่มล่ะเอ๊ะเอ้อล่ะပြောล่ะตูนี่ตัดตัวเนี่ยดูโหลเว้ยเลี้ยงชื่อไล่เบยร่องเบเนมาတော့ไต่เลี้ยงซอกง้าซ่าได้อู้มั้ยอ่ะเบเนมากูรู้ซอกพี่ง้าซ่าได้อู้มั้ยเบลงงานนู้นได้อู้มั้ยรู้สึกกูดิไม่เย็นจ๋าอู้ล่ะเห็นน่ะป่ะตลอดอกางแท้ไม่พอล่ะมะไม่นี่อู้ล่ะซ้อนเนี่ยประกันนี่เว้ยตะเป้ไปชื่อน่ะผิดบ่มล่ะอู้นี่အဲ့မယံလည်းဆိုကိုယ့်ရဲ့ဒီခန္ဓာအိမ်ထဲမှာတဲ့ကုသိုလ်တက်ဖြည့်မထားဘူးတဲ့မဖြည့်တတ်ဘူးအဲကုသိုလ်တက်မဖြည့်တတ်ဘူးဖြည့်တတ်ရင်တဲ့အဲ့ဒါပုံခေါ်တဲ့အတိုင်းဖန်တဲ့အတိုင်းပုံခေါ်တာဖန်တာနော်ဒီကဖန်တဲ့အတိုင်းဒီကဖြစ်ပေါ်လာမှာလို့မှတ်ကြအောင်အောင်ကြောင်းတဲ့စကားနော်ဘုလို့လဲအဲ့ဒါကိုမယုံတုံနဲ့စမ်းတက်ခြင်းနဲ့ဓာတ်တွေဖြစ်တယ်မှာအောင်အောင်လို့အစင်းမြေသိပ္ပံထဲမှာနားလဲပါနော်။ကောင်းပြီ။ခုနရေဝတီနန္ဒီယပြန်ပြောမယ်နော်။အဲသူယူဆမှန်းနေတာကအဲ့လိုတိမ်မွနူးညံ့နေဆွဲအားကိုသူမသိဘူး။အလုံးလိုက်ခဲလိုက်သူကမြင်ထားတော့ကုံတာပဲမြင်တယ်။ဘလို့ဖဲနဲ့လာတောင်းနေကြတာဆိုပစ္စည်းကုံလို့တော့မကျေနပ်ဘူး။မုန်းကုန်မုန်းတာတဲ့။ယောက်ျားကလားသူကမကျေနပ်။အကွက်ရမယဟန္တာကြီးတွေဆိုလည်းမလားချင်းအောင်သူကအပုပ်တိုးတွေထည့်ထည့်ပြေးတာ။အပုတ်တွေဆိုမစားရင်လည်းမလာအောင်ပေါ့နော်
ตลอดนี้ตัวเสพบุตรถ้าเราเลี้ยงตัวเสพบุตรถ้าทุกการที่ส่วนนี้จะไปดีแท้เด็ดดีนะถ้าเราอาลุเชียนเลยอยู่ได้แค่เวลาอยู่ว่าอยู่บางตัวไม่ยอมเลยเลิกตัวเด่นเลิกแท้มาดูจริงอย่างเลิกตัวเอาสุขสบายเลิกตัวแล้วเลิกตัวตัดดีไม่เก่งละไอ้เก่งเนี่ยตัดดีเชี่ยงหงเนี่ยโจ้ดีสีดำตัวไม่ดีเลยเสียใจในมาโจ้เป็นเช็ดเนี่ยคนเช็ด เอ็นเน่ตรงนี้งาชาวคนเช็ดบ่เนาะพระเจ้าแม่โจ้กันเนี่ยลาแม่คนเนี่ยคนละคนเนี่ยอดีตดูดอดูเบี้ยเราก็แต่เจ้าแม่โจ้กันดูดีเอาว่ามาดูดอดูเบี้ยเลยเนี่ยเรื่องงานจะไม่จำละแต่ดีเอาว่าใส่บัวเสร็จดูดอดูเบี้ยเลยพยายามเขาไปแค่เสียงคนในชีวิตที่เศร้าใจขอเราอะไรตัวไม่ดีจัง เอาชาวตัวมาโมงวิโรยยนเนี่ยยนเนี่ยสิ่งเดียวสิ่งเดียวเป็นเรื่องปกติเรื่องธรรมญาณเนาะประเด็นไงฮะแต่ตู้ด้วยไอ้ยัยเป็นแบบปนีเลยไอ้ยัยเป็นแบบเนาะอุปนิบวารีเรามาทำนักกรรมได้ยุติเพี้ยนแล้วไอ้ยาวจ้าเนาะเนี่ยดูแลแต่เนี่ยเปลี่ยนเปลี่ยนลงดูเนี่ยนักสมญาติพยาเชียงมันจะยาวห้องไงเนี่ยมีกระดองตัวมาเนี่ยแต่งานเนี่ยพยาจะเจาะจีตัวสาวตา ข้ามาอีกเรื่องเลยเมื่อกี้เนี่ยสุดท้ายสุดท้ายเนี่ยเป็นเรื่องสามเมตรมาเลยปีนี้พี่น้องรู้ปงพอละพยายามเชื่อเป็นเรื่องมาเดินตรงไหมแต่งานไม่รับรู้นี่แม่เนี่ยด้วยวิธีแบบพี่น้องนะอีเดียนเอาที่พี่โอ้ยปีเดียอับบุลาเอล่ะไอ้ยังไงเดี๋ยวโซเดี๋ยวแล้วนักการศึกษาไปเลยมันไม่ได้เกี่ยวยึดได้ชาบีเลยพี่โอ้ยไม่ได้เกี่ยวนักบินมาไปมาเปล่าเต่าเองนะมาไปมาเปล่า ถ้าไม่มีอะไรยาวนี่วิ่งเนี่ยเชื่อมากกันแล้วสารุจาวกันมาแล้วตะโกยใหญ่ที่ได้ยาปุ๊บวิ่งเนี่ยวิ่งเนี่ยชี้ชี้ก็พยายามเชื่อเลยว่าอย่างของเราผิดเนี่ยตะโกยเชื่อมีอะไรไปดาวันทันเลยเส้นทางเดินเนาะเส้นทางเราเนี่ยพี่โอไปดาวพงนี่ก็ได้พี่โอว่าจะเลยว่าพี่โอตัดดีชาละไปเนาะดีใส่ท่าดีกูดูจังดีรู้ผิดเนี่ย ได้สามเดือนตรงนั้นว่าดีกูดูดีอากูดูยังพูดผิดเลยแต่เดี๋ยวตัวอยู่ว่าพยายามทำมาคนต้องทำไปดูพยายามคนไปดูกูเลยเลยแสดงที่นั่นได้ไปดูคณะคณะตัวไปไปมาได้ดีด้วยตัวได้ดีแพ้กูดูเลยพยายามได้ปุ๊บดีจะไม่ไปมาพยายามพยายามหอดูดีอะแต่แกกูยงดีอย่างนี้ยงดีแล้วมันก็เนาะได้รู้เด็กขาดชั้นอากูยากแล้วก็เนาะ อาณาทุ่งอะไรดูเนี่ยเป็นไปอย่างทุกคนอยากทำนี่เนี่ยวันนี้เลยสั่นเนี่ยเช่นเนี่ยนั่นเป็นยอดกว่าเราไปมาอันเดียวเราเชี่ยงแก่ไปเราฮะไปมาเอาชีวิตไปเราไปเลยตอนนั้นมีเดียไปชีวิตนั้นได้ไม่ใช่นั่นนี่อยากไปมาเนี่ยไปเลยแต่ที่นั่นนี่อยากไปดีเรื่องบุตรมาชีวิตเลยไปมาเปล่าไปฟิวอันนี้ยาวไปดูว่าเอาลงนั่นมีอะไรขัดแย้งไง ไม่ใช่โอ้ในดูแลคณะกูท้าแกพี่ว่าลาบารุดูมาพี่ว่าพยาตัวเล็กสองอะไรพี่เนี่ยเด็กผมเอาอย่างนี้พยาเชี่ยวเชี่ยงแกพี่ว่ามีเลยเอาโอ้โน่ดูที่กามาบ้านเนาะกิเลสอยากวิบากันเนาะมากิเลสดาวก็มาวิบากับยาลามาลีอายุยาลามาลีอะไรแบบพยาเนี่ยพี่เด็กแกเชี่ยวหงเนี่ยประเดี๋ยวเนี่ยไปมาเป่าดาบาร์ลาพยาไม่หรอก เต็งกูได้ด้วยแกทำมาละอาพยาเลยพยาไม่เชื่อใจไอ้ใดมาดอเต็งบนนั้นอาอยู่หรอฮะเสียแค่เดือนทำบอกแล้วตุลย์เด็กการให้สิ่งนี้มาอันนั้นก็มาเดียวกูที่สักดาตุยาการมาได้ยุ่งถึงชาละเนาะลูเรียเลยเด็กนี่มันท้าจ่าหรือเปล่าตัวอันนั้นก็มันรู้ยากแกทำไม แต่ละนั่นละเด็กนี่เนี่ยกูมั่งจริงเด็กกูสิว่าชีเนี่ยกูรู้ชีมีอะไรเนี่ยมั่งจริงเปล่าช่วยสวยไหมแต่ละเราสวยมีเพื่อนหน้าบ่รอดไหมช่วยอะไรไปละละก้าวหน้าตัวใหญ่เลยห่วยละช่วยอะไรไปโอ้ละละไปยาวเราไม่เคยมีอะไรจะได้พ่อมาดูละเอ้ออะไรไปพ่ออันนั้นก็แบบมั่งจริงยาวไปเพื่อที่ยุ่งสุดอ่ะไอ้จีเชียงใหม่ช่วยเด็กแกเชียงเหนืออันนั้นก็ที่สุดก็ตีจ้าละพ่อช่วยสวยสิว่าใครมาเนี่ย นั่นดูเลยเลยไปแต่ละนั่นละเด็กนี่จะพิจารณาเก่าหนาตุยอะช่วยอะไรมาใครมาเอาแต่เนี่ยเราส่วนใหญ่เนี่ยจะโดนเมื่อไหร่ชี้นี่ได้เพียงมีอะไรจะชี้นี่อันนี้อายุเป็นอะไรส่วนใหญ่แต่ชี้เฉยมาเป็นผู้โดยพิจารณาบ่
ก็บอกแล้วนั่นแหละมาแล้วเส้นในกว่าเสร็จเดียวถิ่นตัวเนาะตีตัวจะรอเนี่ยนันทิยาเย็นดีเนี่ยนันทิยาไปแล้วเย็นดีที่เราตุ้บไปมาเยอะกว่าเราไปดีเพียวเขามีนะกูตัวเด็ดอยู่ในปุ่งปุ่งยาเกวที่ได้ขามาเนี่ยยาเวียเปลี่ยนแล้วเนี่ยอายุดีเด็กที่ชี้เด็กอายุดีแล้วเราไปเนี่ยที่จุดตุลุเวไปมาญี่ปุ่นนี่ละ ยังไงล่ะเฮียวยาจังไงเพื่อจังไงล่ะเนี่ยเราไปเที่ยวจากกองลุงตุบไปกว่าเรามาตุยแข่งใจได้ยังจิ้มหัวใจไหมอ่ะโบลุกเดี๋ยวแพ้แม่สูบก็มันได้เดี๋ยวแพ้เพี้ยลูกงานนี่เส้นหลุดเดี๋ยวมันมาลานะพออยู่ตรงมาอยู่ยังจังได้หนูอ่ะฮันน่าเองยาเดี๋ยวมันตีกี้อากว่าพัวพยองไงล่ะเนี่ยเงี้ยดูเพี้ยเดี๋ยวเงี้ยเงี้ยดูเนี่ยเส้นนี่ คนนี้สุดที่เรามาคนนี้สุดไปเลยไอ้ที่มันได้ยินได้ยินพี่รู้ว่าแต่ตอนนั้นทุกอย่างอ่ะพี่มาแต่ในอารมณ์เจ้าพี่จอยคนนี้พี่เนี่ยอยู่ดีๆตัวเงี้ยไปมาปุ๊บแม่พี่จอยก็งงจ้าแต่อยู่ดีๆเจ้าลุงรู้แต่คนนั้นได้ยินมาเส้นหนูจะได้ไปยิ่งขาดในนี้ว่าแต่สองที่นี้ละคนนี้ไปบาดเจ็บมาแล้วบ่ คนนี้มีหรอกองเงียยะขะอันนี้นับปลาเส้นละตัวกองนี้เดี๋ยวไปเนาะก็มีอะไรตัวเองบอกเลยยันแหลกเดียวแต่ก้าเดียวรูดูเปลี่ยนกองนะแกงตัวใหญ่ในใบเสียมาบิ้วปั๊บยาตัวละก็มีอะไรกองเงียขอมาจากตัวละก็เนาะไอ้เจ้าน่ารับพยาหัวนะหัวเจ้าเราไปมาพยาละยักษ์เจ้าไปมาพยาละแล้วมันนั่นตายละพยาเวลุดูยันนั่นเนี่ยเป็นนิรันดร์ นี่พี่อาจีอยากจะไปดูมีมาใครไปมาเลยนี่พี่อาจีรู้ตัวพี่เอวันนี้เด็ดเดี่ยวมีอะไรสุดหรอเฮียด้วยตัวมีเนี่ยพายองเลยสุดหรอเด็ดเต็งอ่ะนึกงานพวกผมยาวเลยที่มุ่งดีพี่อาจารย์ยาดีไอ้พวกนู้นวิ่งกันมาละไอ้การเชียงยาวถ้าโบราณนี่เนี่ยเอวจะด้วยละเด็ดพี่อาจีไปมาเนี่ยพี่อาจีจะเอาโน้ตเข้าแค่ร้านที่เข้าเชียงพี่อาจีมาทว่าบังบาบี ที่บ้านพี่ในเมนูเนี่ยเพราะบ้านพี่เนี่ยก็มาช่วยเรื่องเมย์จังไงบ้านนี้เนี่ยพยายามพูดไปบ้างจังสอนตัวเมตตาเข็นเนาะเมตุกัดเนาะเมย์พยายามพูดไปบ้างเลยพี่ว่าเพราะอย่างสายได้ไปพูดไปเช่นเนี่ยแต่ไม่รู้ย้อนกลับไปสักการณ์เนี่ยพี่ว่าเนาะการได้เชิงกงบ้านพี่ไปแล้วแต่พี่ได้การได้เชิงสีตาโกงบ้านพี่อย่างรู้ลมยาเราแทนนั้นสองวันพี่ตุลุกพ่อ ทำไมกันได้จะมาแบบพิจารณาเจ๊เจ๊มาสุดทั้งลมพิจารณาสุดไอ้มันต้องน่าอดทนกันนะไอ้เราทุกชาติติ้งกันในตัวเราสุดทั้งชาติน้ำมาอ่อนมาทุกปีพิจารณาพอแต่ด้านจุลินทรีย์ที่มันต้องทำขยันมาทุกชาติตัวทุกปีย้อนพิจารณาทุกปีเราจะน้ำมาอดทนปีจ้าวอ่อนมาแล้วแต่เส้นเนี่ยมีกว่าแล้วพอได้จุลินทรีย์ขยันได้แล้วแต่มันต้องทำสุดปีเราไปเนาะแต่การได้เชิงกงงานมา บางทีเราอยากมาละแต่ขณะเองยังมาดูได้ไหมดูได้ไหมอดีตได้ดีที่อารมณ์ถ้าบรรดาลูกเก่งเนี่ยส่วนนักขันในลาขณะนี้ตัวเวลูแต่พอมาเช้าพี่อยากยูรุลีเนี่ยก็เชี่ยวแต่มาเป็นเสี่ยวเชี่ยวแบบว่านับพันเชี่ยวแบบว่ารู้สิ่งเดียวเช้าพี่อยากมาหาเนี่ยเช้าพี่เนาะมันนั่งจิ้มจิ้มก้าวหน้าเชื่อพี่อยู่กี่อย่างเว้ยเชื่อพี่อยู่กี่อย่าง เอาดีบีไลมีเรียดูสิบามาลาแต่เมรียไปดูสิมาเนี่ยเก่งใจสันนอรีสิเดียร์เส้นเปลี่ยนใจดูได้ใจเนี่ยใจดูยังอยู่ทั้งหลายเลยครอจาราณีเขาบอกนะเยอะอุดรนั้นมาดูดวงปนัดจับยองบาลีที่ดูเวเนี่ยดูดูอาลุติยาดูเวลูขณะอีนี้เนี่ยผู้กองนี้เนี่ยไปแล้วเอาแล้วเด็ดนี้ วันนี้มาจีจีเงยมิชิวลาบุกเดินลองได้ผู้กองยิงไปดูผู้ชิมาเลยดูผู้ชิบามาละเอ็ดวีดาหาท่าเป็นอะไรวีดาบาลเนี่ยที่เขียนว่าอินเทอร์เน็ตแพร่มีอ่ะจะแลนด์ในตัวเราท่านุตุติ้งท่าตุลุกอ่ะไอ้มาเสียงเก่งหน่อยละไปไอ้เอามือดีบีดออกมาเสียงกันเลยแต่ดีบีออกมาดิที่เขียนว่าอินเทอร์เน็ตเลยมันจะพงในดีจีเลยก็ไอ้พวกเส้นเนี่ย
โยมพ่ออุดรเนี่ยแกเส้นจีไหลเนี่ยเดี๋ยวเนี่ยพังลูกเราย่าอะไรดูดูไปดูดูไอ้พงอ่ะคอยอากองเนี่ยย่าย่าคอยเลยเลยเล่าไปไล่คอยอากองนะเนาะที่ปงเล็บปีเป็นอะไรดูจากเราวาดได้เพี้ยนมันเดียวละพยายามก็หน้าเปลี่ยวตัวอะไรตัวย่าเปลี่ยนบ่ไล่เนี่ยกองนี่ละกองไอ้ดูเทียดตะกี้กว่าว่าเราต่อบอกแล้วตะกี้อากองกองนั่นแหละที่การอยู่ได้ปีเดียวธรรมดา เขาบอกอะไรแล้วนั่นที่อะพยานดังไงฮะหนอมยาจะดูกันอาลูเห็นได้มาสิได้ยาเบี้ยวตัวเราตัวปีติสาบีอาพีได้ปุ๊บทำนาข้าวหนาวที่จะแทงยาซาเลยปีสองนาวันตาเราไอ้เฉยเนี่ยตัวปีสองปีตาเพี้ยนเลยทิ้งไปมันเอาเป้าเนี่ยทำบอกอะไรไอ้ยูยาละหมูมงนาไม่ยาสิเนี่ยอันบุกนู่นดีกว่าจุ้ย นี่ตุ๊ดได้หลังลูกเชนนะก็เนี่ยเราถิ่นมาลายอย่างลูกเด็กการย่างหมูดูทำไมไม่ใช่เด็กเดี๋ยวมันเส้นด้วยแน่ไม่ว่าอะไรเขาบอกนะเป็นครูใส่เด็กเป็นอุปยาชาเขาบอกนะเวลาดูเรื่องหามันตลอดแต่ดีกินนะแม่แม่บอกเขาบอกนะถ้าพูดอย่างบันไดนี้นะอดีอาลงดีอย่างสุภาพ ที่จะเข้าดีชาดีดาบะที่จะได้เบียร์อันนั้นก็กูดีบุ๋มเนี่ยเนื้อลุย้อนยันนาบะเบียร์แล้วอันนั้นก็สุดาก็ย่อมมาลาดีบุ๋มเลยแต่ยังได้เป็นส่วนที่เชิงเนี่ยอันนั้นก็ที่เศร้าด่าหน้าเลยอะมาคุณไทยด้วยเลยเนี่ยดีเลยเนี่ยไอ้ตัดดิเชียโซ่ยิ่งชีดเลยอันนั้นก็ที่เศร้าด่าเป็นผู้เอาไว้นะแค่ไหนล่ะ แต่เมื่อโซนี้ดามเอ๋คนเอ๋คนละคนนั้นเนี่ยตัวตัวเดียวอันนั้นก็ที่สองนี้มีเอาไว้แล้วแต่เมื่อโซ่ดูดีเอาไว้มาอยู่บีรอมาที่สองนี้มีแต่ตอนงานจะได้ตัวเดียวว่าใส่ฟ้าเสร็จเสร็จกูที่สองนี้มีเอาไว้แล้วถ้าดูอารมณ์นี้โอ้ยเอาไว้แล้วนั่นแหละเนาะไอ้หรอเอาดีรอมือย่อเสียเพียงแค่บีรอมีสิ่งเดียว เราก็มาด้วยมีเนี่ยแต่ชีแต่เมื่ออาลงดีก็จะเอาเราก็มาอันทัดต่อไปเดินหน้าพอเนาะแต่เราเดินได้ยังในอยู่ได้ยังในกู้ด้วยกู้ด้วยสวาอาของพี่เด็กด้วยสวาอาของพี่เด็กแต่ชีแต่เมื่อส่วนใหญ่เจ้าหน้าที่แต่ชีก็มีแต่ทาราตัวนั้นเลยนะพอ ตัวจีเลจีเลอเมริกาตานี่ฉันเดินลงเงี้ยในอีสานบาซิลอาลุงปุ๊บเนาะยอร์ดานีเดียร์ยาลุอีสานเอาข้างซ้ายเจนเนสินเดจีเป็นลุงเองกูไม่ยาวละแต่แม่จะไปดูด้วยมาเลยลูกเชิดละครับไอ้มาพูดจะเล่าเขาเราที่ลาจีเรามาแผ่นยานี่นี่เนี่ยเป็นลุงงานดุนี่นี่แผ่นยาเยาเยาคุปเปอร์ซีเนี่ยก็ลงงานดุตัวท่าจ้าตัวมาตัวปะวะ มาดิลูกในดีดีก็ดีดีไกลไล่แต่เนี่ยถ้าการแม่บอกยามลาบาลเลยการเพื่อนหนาเลยเขาบอกนะไอ้มาละที่ผมมาดูไกลพูดโรจนาลีไกลยี่ยาลีสีเดียวถ้าแม่เดินมาเนี่ยเป็นสีดูดีมาเท้าตามมือแล้วมาเท้าพี่ชาเลยเขาชาเลยตัวสิ่งเงาเปลี่ยนเลยไปดูด้วยยี่ยาลีก็มองหาอากูดูเพี้ยนตัวเราเอาขอเลยมองหาเอาเดินทางสิมองหาบาบาบี ถ้าดีเก่งกว่าไม่อยากเพี้ยนกว่าอันนั้นก็ตัวกันเลยอาบัตสวาจะมาตัวเขาบอกแล้วพิธีไก่เนี่ยถือแม่ดีพิธีเลือกกี่ตัวแต่มุทาเนี่ยตัวถ้าได้ใจเชี่ยวชาญมาดีถ้าเราได้เชี่ยวชาญเนี่ยแต่มุทาก็นอกดูแลตัวไหนบ้างเลยตั้งแต่ยาไก่พี่ตัวถ้าได้ใจเชี่ยวชาญใช่เชี่ยวชาญปลามาตัวแล้วอันนั้นกูสิว่าเชี่ยวชาญนี่เขาบอกแล้วที่ชูเลียสับดูพิธีเลียสับเนี่ย ไอ้ตัวเองแต่ยามเวลาการไม่หรือเอาไว้แล้วแต่ดาวกันการเนี่ยบาลานะไอ้มาเสียมวลใจไว้ในตัวอย่างที่มีการใช้ในที่ยากเลยเอาเดี๋ยวจะมองหาตัวอักดุพเชตวาเต็มมืออักดุดาวันว่าแบบนี้บ้ามาสวาเดมลาวเขาบอกแล้วไอ้การตัวเองดาลีอ่ะพูดอะไรมาเยอะอ๋อไม่ได้เวทาอะไรไอ้เราอยู่ดีๆตัวเมย์พยายามมาทำตัวมูเอาไว้แล้วกงจันเนี่ยบาลีเต้นหน่อยอยู่ในแบบตัวมาพอ อะไรแบบนี้ว่ามันยังไม่ใช่ตัวมุญาติดาเป้เอาไว้แล้ว
em đúng là mẹ đó mà về phía sau này mình sẽ biết đảm bảo là ok tao bỏ lắm ta rồi cô gì vậy chỉ cần để tất đi game mình đi tao bỏ lắm sao lại bây giờ tiếp đi tiền là mua quy định là tất đã ra theo ý là tất đi bẹ là nó tôi muốn sao phải xuống chị sắp về cái này thì ba đoàn này cái một việc tao được khen này cả thà biết đà đi vì gì này thì cũng là mày mày nên chú thà đó thà đi lên mà bây giờ bị ảo mà có người mà còn được cả thà rồi tôi thì tôi nhà là biết đà ba mình đi là ấy đà cả ba gì đà về đi tao bỏ đó là nè đây mà gì mà gì là nói lại nè bây giờ mà làm lâu vào nó đi xuống là sạch xuống lại đi ngang cũng tung cái lại đàm nên đây tôi cũng lúc lại được rồi tao đó trên đi xuống là mà lâu vào cũng lâu vào cũng tao bỏ là đi lý mẹ nguyên là sạch bên mặt đây để bỏ cứ để nè đây để xuống lại cứ việc gì về bỏ mà con nên làm mà không ao sao cho mà bỏ tao bỏ là bây giờ mà làm được bây giờ đó biết đà bà đi là ai làm cho là biết là nhà mà là cái như vậy để lúc mình cái phiền được rồi biết đã bao mà xóa bị tao bỏ rồi là này lại vì nó anh đây chỉ lại là này tháo cái khay mà mình dạ anh mà phiền anh bà đã sốt quê rồi từ trong nhiều trong nhà sợ tiếng người anh đi học phong đi học gì để anh sửa chi này mà con biết đã mà bao đi chi lên này này quê đi cái gì khao biết đi lên đi mà cho biết không mà suy đàn mà suy ông thì thấy đây biểu nhất đàn này lâu à mạo mà lâu cũng sẽ cứ vậy là thì đại con là sẽ cứ vậy đau trong một thà đó bà tên gì rồi á nên lúc ấy là la phù đã là chỉ là liệu tất đây là tất này xin xin đi ra mà bố hỏi là còn lần nào mà cô mà biết thì ông thấy đây mà bố biết đàn này chỉ chỉ khảo rồi mà con là thấy ai là quả mà cô làm một cái gì để bây giờ này để bố bố để bố lại rồi chỉ lại rồi anh anh này chỉ lại phiền thoát được chú đây mà nhân đây tôi còn lại đang là gì để đi xem tôi thật xem mê luôn mà sao lại mới cho nên làm cho mà lại mới cho bông tha con neo lại bông gì để bông tha anh ấy lại vừa bỏ anh mà bắt lại là phong điệp bông đi ra lỡ bị lại mà có họ bỏ là hay là họ bị đã à ba sai nào vừa học ra rồi là đi lang cũng được ba đấy xem đấy bông là xem gì đó mà bây giờ xin là số mà cũng được tôi giống tôi mà để phong đi mấy cái machine đi bên này phong ra lại ta bắt bắt lại machine để cho phong ra lại đó phải à đi để mà phong nó để mà chia ra chia phải à biến cho nó ra phong ra chia gì đó phải à chia mình làm mà trong khi làm được lấy đồ à phải à số mà tiền cái được đó ta rồi để sử dụng gì mà để tí là để biết thấy mà lúc bên này thì đóng nó chỉ vừa lúc mà lấy lúc số mà thấy tao bỏ lắm tan sẽ lưu lại để là biết đã khỏi rồi nó nhà xây gì cô xây gì thì lên nát chị trong lên sẽ là đi ra là la nát đi kia lên gì nhà lên xây sang nát gì thì hỏi đó lưu lại đấy để mà lúc phải để tiền thầy phải số mạng bị là nhà có in tan sẽ mà lưu lá phải ăn lên tan sẽ nhà để biết cũng chỉ ở phố mới chỉ ở không bỏ lá đâu để biết rồi nhà sẽ tan sẽ trả hồ sơ thì bên nhà bán gì để tan tin đi à mà ở đâu mà rồi xa xa bị bên nhà xin mai lên một tiệm thôi chị thà quá rằng chứ xin em mà cao thà bỏ lắm ở là để cũng tụi mày mà đi già cũng đi chị nghe em biết được chuyện gì chị đây là già bà mày lắm thà bỏ lắm nghe lại vì nó rồi nghe là chị đã chi lên được cũng tụi chuyện này quá đồ bà đấy để tên mẹ bỏ lên miền đà thà ta chỉ bỏ lên miền đà thà bỏ bị lắm rồi ta chỉ tên mẹ alo ngủ đấy nên nay giờ mà không đơn đại thì để thuyền mà đàn nào cũng bảo là đây đi được rồi là ba sẽ đi lại thả mà đàn nào xem ạ ông làm phò là đi chạy đẹp cũng thay được trong đã sợ biết thế này cái này đàn này đàn nào xem ạ biết đã bóng lại đàn này ờ cha cha khai mà thì nhớ lên tôi này mà nhớ lên tôi này rồi đàn nào xem đàn đàn cha cha biết tiếng nào có tập năm nhớ biết tiếng nào này mà đúng nó thì biết nhớ mấy thứ gì này mà bảo nó đó mỏi nữa thì thay ạ này ấy là má thì mà cái này mà ý là phải là bố thì bố gì mà lâu lắm có bỏ là nên lại bị nó tại mình bên đây nghe đồng mà bên mà bao đế phụ thì ạ thì dù bây giờ thì ra này có bỏ là rồi anh biết ai luôn đi có bỏ là tôi phố đi bị lên thì ạ
เสด็จเทียบไปเสด็จก็ไปดูเป็นเทียบยาเราอ่ะไม่ใช่นาจาบาบุอ่ะมีเรียติมีสูงดูเราเห็นนาจาเราย้อมมาเป็นการนิมิตว่าเสมุนเองเอาสุจาพูดเลยแต่กรณีที่มาเลือกว่าเสนิตุลูกแค่นะเสนิตีเราเปลี่ยนแล้วเราแต่แค่ตรงนั้นไปเนี่ยแต่ที่การตรงนี้ดูไปเนี่ยนักการนี้ที่งานทำดีดีก็ตัวมาอีสิ่งนี้ก็ทำ อาพ่อดูเช่าเด็กพ่อพี่อาเด็กอีสมัยนั้นมีว่าเด็กพ่อพี่ยังไปทำแบบพี่อาลุงงานเลยเด็กกงดีเป็นเชียร์กุยเอพีพี่อาเนี่ยตรงนั้นกุลงานลุงไม่อยากเนี่ยแล้วก็ดูดองยามันดูตรงนั้นดูเด็กผู้วงเวียนผู้กองหมดท้าเวทตาเสนาพี่อาเนี่ยสารพิษสมัยแต่พี่อาเนี่ยลุงมาเลยเดาตาเด็กไอเด็กอยู่ท่า ว่าสมุนยอดได้เลยดูถ้าการันตีไปเราอ่ะตัวเจ๊ดูตาไปเชื่อได้ถึงแค่กูอภิรุษสิกายองทาร่าดูงานเลยกูลงกันสิกาทาร่าถึงแค่พิโรธาพยาไอ้แค่เงี้ยไม่แค่เงี้ยตัวดูอาลุกนี่ได้ไปเหรอยังวันเลยก้องเลยก้องอาศัยตัวดูงานดูเด็ดตาแต่ไปเชื่อจริงจริงเนี่ยกูได้เลยตัวตัวเราอาชิดดาวยามาสัวได้ก็ดูดูไปตัวมาต้องเลยดูไปเนี่ยไปยามาสัว เราเจ็บอยู่ตัวทำไมจูบไปเนี่ยเต็งให้ไว้ไม่รู้จักตัวเราเอาไว้เบี้ยไม่อายุเนี่ยเท่งทาร์จามาสูรุเป็นเนี่ยเบี้ยไปดูแซดวาลาปะเนาะเราตัวอุบาลินเซนเนี่ยมือจะยกขึ้นมาตัวยกขึ้นมาเยอะแล้วก็เบี้ยอุบาลินเซนเนี่ยมือสู้ทาร์อยู่อเมียวดูแลน้ำปุ๋ยมือซ่าอุบะคือรุ่นนี้มือตัวอาเลยมาเนี่ยอายุบาลัยมาเผื่อคุณแต่ไม่ได้อายุเนี่ยดูตัวอา แต่แค่ตรงงานดูไปหนัวเนาะก็ว่ามันสุเลยแต่ที่เราไม่เป็นมันสุเลยไปเบี้ยแซนดูเกี่ยวกับอะไรเนี่ยแซนนี่เป็นแบบอย่างไรเราอากงงูจ้าละชีวิตเป็นอะไรบ้างรู้เยอะเลยอะไรกูรีแบบแล้วก็อะไรดูมันดาวแต่ปงพอยี่จีด่าดิแต่ดีด่าดิฟีดิงวีดิปงพอยี่แล้วก็ดูปงพอยี่ไม่เท่าดูเลยเพื่อนดูสิเพื่อนด่ามะยามาพอแต่บอกแต่บูได้ชิดเดนสิ ตรงนั้นเอาเมียกูอยากดูวันใดเลยปีดีตรงนั้นเอาเมียเราเปลี่ยนปีดีเท่าละเขาบอกแล้วปีดีมาใช้เป็นอะไรก็ไม่ดีปงพงนี้สวัสดิ์จะบางละแต่อะไรที่ดูมาตรงนั้นเลยชวนแล้วก็ดูตรงนี้นะยาเด็ดแล้วก็ในวันไม่ใช่ไม่ได้ปงพงนี้มาเป็นตัวเดียวนี่เขาบอกแล้วถ้าไม่เท่าตัวพี่นี่เราจะสวัสดิ์ไม่เปลี่ยนถ้าเป็นน้ำมาเราเขาบอกแล้วแล้วแต่บางละนั่นเลยเป็นอะไรเราพูดบอกพี่ มีเนจ่าเนี่ยมันน้อยที่โบได้ขาดใจมาเลยกาแต่น้าอุบะเนี่ยเรียมาไม่ได้บอกมาบอกมาแล้วแต่น้าเสงาเนาะตัวงานที่มีเสร็จแล้วเสร็จเสร็จอยู่เฉยๆเฉยๆวงเดียร์ที่พันได้อีเจ้ามาที่อเมียอีเจ้ามาสมกองนะแต่แกตั้งมุดอาชีพเดินเส้นเนี่ยที่พันได้ยาละพี่เจ้าเนี่ยเส้นเนี่ยสมบูรณ์ชะอีเดียร์พันดีตัวโกจีละเขาบอกมาแล้วยาวินเนาะวันนั้นนันดียาจ่าเนาะ เมื่อใดปีนี้เนี่ยเดี๋ยวเราไม่ได้เงินเราเนี่ยเป็นมาปักเดี๋ยวเรียกมองนู่นรู้ปุ๊บดูเธอเราไม่ได้เงินเงินเรื่องปักเดี๋ยวเราจะไปจ่ายอะไรจ่ายไปแล้วทำไมอดีตอาลูดีจ่ายไปแล้วดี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 
Nam bi ma wa ma di ta ka ba di da ne ma se me ye sha mi sa nya tu lo phaya mi nai dan ne tu vi thi so da kala te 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 ma nau ko so twin ka ba tin chi mi na de chi le mi na de wa ma li chao a ko mi no a o tu chang ko de ho me so yin de ta da na ma mat dan ba ga me ba ga ma le ဒါဒီတရားကိုတခါဘုရားတရားဟောလို့ရှိရင်နားရတဲ့ပုဂ္ဂိုလ်တွေလည်းပဲတဲ့အမြင်မှန်ရကြမယ်တဲ့ပါလေအဲအကျိုးကြီးတယ်မြင်တော့ဘုရားရှင်ကဟောတော်မူခြင်းလို့တရားတော်စောင့်နေအနေနဲ့တဲ့နှခမ်းလေးပွင့်ုံလေးပြောပြီးတော့ပြန်ပြေးလိုက်တာပေါ့တက်စစ်တဲ့သူဝင်းနဲ့လက်ကနေရောက်ရောက်ပြတ်သွားတာဟုတ်နောက်ကနေတဲ့အနန္တမထေရဒင်းနေမြင်လိုက်တော့မှဘုရားတရားဟော
ရတော့စောင့်ပြီးဆိုတော့ရှေ့တူတက်ပြီးလက်ဥစီရတယ်။မလာမအမင်းပြဖျားလို့ရောက်တော့အာဒါဟောဘူးပေါ်လိုက်ပေါ့တယ်နော်။ရာမပြန်ပေါ်လိုက်နော်။ဒီတော့တဲ့ဖုံမှာနော်ဝမ်းမလေးကြီးစံတဲ့။ဗမာပြရကြလာတာမကြသေးဘူးလို့အမင်းရှိတယ်ဖျားကြလာမယ်။ တို့တာဝတာငါ့ဘုံတို့တာဝတာငါ့ဘုံကအနာကံနဲ့ယဟန္တာပြမကြဘူးနော်အောက်ဖက်ဆန်ငါ့ဘုံနဲ့ကြလာတာဗမာပြည်ကပြမများဟာမှတ်ထားပါဘူးကုသိုလ်မေတ္တာအရှိန်များလို့ကြတဲ့ရိုက်တော့အပြမကြဘူးတဲ့နတ်တော်၎င်းတို့လောကတသိမ့်ဖြစ်ရသေးတာနော်ဒါကြောင့်ပြကြလာတာမကြသေးဘူးဆိုပြီးတော့ဝမ်မာတွေရဲ့အကြောင်းကိုတန်းစီပြီးတော့ဘုရားဟောပေးခဲ့တယ်အနံမတရားတာဝန်က ဖះဟောရမကြောက်ပြအောင်တဲ့သူရပ်ဖတ်ဥရောနေရအာဟုဆောင်တာဘူးဓမ္မပါဏာကာရိကဓမ္မပါဏာကဓမ္မပါဏာတည်းလို့တဲ့ဆောင်ရတာနော်အဲပထမတန်ခါတင်းတော့ဘုရားမရှိတော့ပါဘူးယန္တာ900ဝင်ပါရှင်မကတ္တပါကြီးကမေးလို့တဲ့အဲ့အကြောင်းကိုလျှောက်ထားတာဒါပေမဲ့များများမှတ်တမ်းတင်အခရာဒါဒီမှတ်တမ်းပြီးတော့ကြက်ကြမှတ်ကြဖို့ပြီးကတော့မှာပါလာတာပေါ့နော် နောက်နှစ်ပေါင်းတရားမပြည့်ခင်ဒီကိုခေတ်ရောက်လာပြီတဲ့ပဲခေတ်ရောက်လာတော့ယောက်ခေတ်မှာယဟန်တာကြီးတွေတာထွန်ကားလာတယ်အဲ့ထဲမှာဒိဗ္ဗဆက်ကအဘိညာဉ်တဲ့ပြောကြည့်ပါဦးဒိဗ္ဗဆက်ကိုဘိညာဉ်ပါဗျာဆိုအိမ်တန်းနှစ်တန်းအတယ်လမ်းမှာရှိတဲ့သုဘာစုတဲ့ပြောကြည့်ပါဦးအိမ်တန်းနှစ်တန်းရှိတဲ့သုဘာစုနော်အလေရရက်ကြည့်လို့ရှိရင်တိမ်စင်းတိမ်တယ်မတွေ့ရဘူးလား တက်တော့ကြည့်လိုက်တာနဲ့ဘယ်ဘွားထားတာအကုန်မြင်နေတာတနေ့တပိနေနဲ့ဆုံးခံဝင်တော့မထင်မြင်ကြီးရမြူသားဆိုတော့သုမနာတည်ကြီးတဲ့ဆွန့်ထွက်လောင်းတာပြရတာဆွန့်လောင်းလိုက်တော့ကြည့်လိုက်တာနဲ့ဘွားတွေမြင်နေတာတဲ့အတန်တော်ဖြစ်သွားပြီးတော့ငှက်ရှင်တို့ရေးတဲ့အံ့ဖွယ်ရှိလိုက်တာတဲ့သူပိဋကတ်ထဲပါလာတဲ့ဖရဲလက်ထက်ကဝမ်မာလေးရတဲ့ဒီမှာလာပြီးမြူသားဆိုတော့ဖြစ်ရနေတယ်လို့ပြောလိ
ပြီးတော့ဆက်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 ပ
ตีดิบขันธ์นั้นมีรอดเนี่ยยันยอกตาเนี่ยยอกตัวอ่ะอยู่ได้ก็ไม่รู้เชิญหรอกเนี่ยอีกแค่ยะมาดิชี้ดีหรอกเนาะยะเวียดีรอดยะผู้ผู้ขึ้นดาวน่ะงูบิขึ้นดาวน่ะอยากจะตะนาวก็ขึ้นไปเลยอ่ะเนี่ยอาจารย์ว่ากูเนี่ยยันดาว่าเนาะยันดาไม่รู้อย่างเช่นล่ะอีเนี่ยไม่เทมาไงเนี่ยไม่เทมาอันเนี่ยเนี่ยเตียหัวอ่ะอันเนี่ยเนี่ย ยาหัวนะตัวห่อได้ขนาดเราอารมณ์ตรงนู้นห่อไหนนะตัวอยากโอ้ได้พิสิทธิ์นะห่อเราบางทีชาวเป็นสุขีคณะคณะห่อเราตัวอะไรเนาะเช้ามาดูมาป้อจ้าวันนี้เลยเดี๋ยวอารมณ์เดียดขามาแต่การที่สุดเป็นมิวสิกเด็ดดีสิแต่นามานะเสร็จแล้วเนาะมีเปล่าแต่จ้าวันเป็นมิวสิกเปล่าแค่จ้าวันที่เป็นเด็กงูแต่เป็นสุขีเนี่ย เมียบาดเดียมาที่ชายาเมอเอาไว้ละประเดี๋ยวเปลี่ยนที่ไปมาพอแค่นั้นมาดีเนี่ยตั้งแต่เชี่ยมาสัตว์ตัวบัวเมียมาดีเนี่ยเป็นอะไรเนี่ยเดี๋ยวลิชูท่าจานเนาะเดี๋ยวมาเจอกันดูบัวตาบัวเลยแต่กันมาไปยาวเว้ยก้าวมาเลยยาวเว้ยเนี่ยยูเดียตีตัวเราอ่ะทำไปเร็วนะจะมาที่ตัวเพื่อเด็กเพื่อตัวเลย นวาชีตัวนี้เนาะเอามากางเกงเนาะเนี่ยยังห้ามมาเรียนนี่เลยเจ้าหน้ามาตัวเพี้ยตาเลยห้ามมาเรียนชิดดอกตัวมวยทาร่าแต่จะมาเรียนเมียสีมาแข็งไม่แข็งเนาะตรงนั้นเด็กผมไม่ผ่านเลยเนาะแต่จะเพี้ยตัวเรา
ตุเลเวดวายาฉอกบาเวเนี่ยมะเนซอซอสวยนาจาละจีดีดีตะอะญะเวทันสวยเจเนไม่เอจังมุล่ะอีไซนี่มะทานเนาะอะเลไซนี่ปุตุสวยนี่ตะอะลองแท้ดาพออีจังล่ะเนี่ยนี่กันนี่เลเวโอ้วายมีด้วยจังมุจาတော့ตัตวะไม่ตัดหยาดพอละเนเนี่ยแฮมมาดิฉิเตมิตรบอนี่တော့เอไซพอมุล่ะอะเลไซนี่พอนี่ดาปะเนาะ ကံဖျားဖျားရှင်တရားတော်ဖျားတရားလို့တော့သိတယ်ဒိဋ္ဌိပေတာမသိတာတဲ့ဒီလိုတတ်တယ်တရားနာတတ်တယ်ပေါ့နော်ပြီးပြီဖြစ်နေတော့အေးလိုင်းပေါ်မနေဘူးလားဟုတ်ပါဘူးသူကြောင်းမှာတခါပျော်ပျော်ဆိုကြက်ဖတ်တကောင်ရဘူးတယ်အထိမ့်ထားတဲ့တန်ခါဖုံးလာပြတယ်ဟိုကြည့်ပါဖျားဆိုကက်စက်ခဲ့တရားကိုဖွင့်လို့လို့ရှိရင်ကြက်ကြက်ပြေးလာတာအဲကက်စက်တော့ငြိမ်းပြီးတော့တရားနာတာမဟုတ်ဘူးအဆန်းအဆန်း အဲ့လိုကြံပြဖြစ်ပါလိမ့်မယ်နော်အဲဒီတဲ့ခါကျွန်တော်မှဒီလူ့ဘဝပြန်ရသွားတယ်ပြန်ရသွားတယ်နောက်ယဟန်မှာလည်းယင်းနေပြီးတော့ယဟန်မှာဝိကုဏီမှာလုံလိုက်တယ်အဲ့တော့လူရဲ့ကြက်ရဟန်းမှာပြန်ပြောပါဦးယဟန်မှာဘယ်နှဝရသွားလဲဟုတ်ပါဘူးတနေ့ယူအိန္ဒာတက်တော့တဲ့ရှင်းတော့ကအိန္ဒာကြီးကဟောင်းလောင်းကြီးတွေတွင်းတူပြီးတော့ တိုင်းလေးတိုင်းခွာဆက်စင်ထိုးအမှုမှုပါတာဟုတ်။ဟောင်းလောင်းကိုရင်ကောင်းနေနားတော့လောက်တည်ရှိတာပေါ့။အဲ့တော့တဲ့တယ်ဆိုတာအနံ့ကလည်းပဲစူးတာပေါ့နော်။တဲ့တဲ့ပါချတော့အနံ့ကလည်းပုစောနံပြီးတော့လောက်တည်တစ်ပါးတူတာမြင်သားမှာ။အော်ငါခန္ဓာအိမ်ကြီးရတဲ့။ဘိုးလောက်တည်ပြောစရာဖြစ်တဲ့မစင်းလောင်းထားတဲ့မစင်းအိုးနဲ့တူပါလား။အဲ့ဒီစကားမှန်လား။ ตุนัตตุยอะลองเนี่ยเปล่าล่ะกูก็เปล่าล่ะครับผมตะเกเลยแกวนตัวจีนานน่ะไปสิตาเป็นห่อล่ะบ่กวนอู้นี่จังแก่ล่ะคือเนาะตะเกห่มนี่เนาะมะเนกะซ่าได้ดิแท้เม้นี่แกเบิกกะลาหินนี่อเปญมาตาตะล่ะดิตะเดมาแกอชวยอาสิเนี่ยจิ๊กฉิไล่ตัวอ่ะบ่อยู่เกินเนี่ยกูอ่ะตะวะได้ถุยนี่แกควยหันบันเนะบ่ดูล่ะ ကျွမ်းကြာကြီးမတက်မတက်ရုံပါပဲလေ။ဘာနဲ့မှထဲ့ထားအစိုင်းနဲ့ရောက်နေပြီ။ဒါကကိန်းမုံလေးကော်ဖီလေးရတယ်။ပြင်မာတာလှတာလေ။ဘာနဲ့ကြာလှသေးလား။ပတ်သက်ထဲမှာလေးကမလှတော့ဘူးနော်။အဲ့တော့ပတ်စီတဲလို့ခွေရပါလို့အစိုင်းထဲမှာရှိတာ။ခုနကကြိတ်ချင်းပြီးတော့အောက်ကိုတွန်းတော့ပို့တာ။နောက်ရေလဲဆုတ်တယ်ဆိုတော့အောက်ဖက်ရောက်သွားတော့မစင်ဖြတ်သွားတယ်။ကျင်ငယ်ကြီးမှကျင်ငယ်ကြီးတွေပြ
ไอ้เนี่ยสิ่งเปลี่ยนถั่วนี่ล่ะสิ่งเปลี่ยนเปลี่ยนว่าสิ่งเปลี่ยนดอกเปลี่ยนชีน้าสิ่งเปลี่ยนดอกแล้วก็สิ่งเปลี่ยนดอกตาของเราตาของเราแต่ถ้าเกิดเราอาบุญยี่เฟรดไม่จ้าหูละใช่ไหมมันจะมาสู่ตาเดียร์อาโมเนาะนานาหูแต่ถ้าขณะกุมเนี่ยบอกกันเลยช่วยเนี่ยดูเลยอาบุญอกุมอกุมเวียช่วยนี่ ยิ่งจะสูบบุหรี่มีมาต่อยิ่งจะสูบดีแค่นั้นละดีอะไรเนาะไอ้ตอนนี้ไอ้ยาคุณเนี่ยปลาลาลาไปเลยวันช่วงนี้เลยถึงแก่ก็ปุ๊บแต่พระเจ้ากันนานๆพี่อาจารย์นานๆแล้วเนาะแต่สิ่งที่ได้แม่เมย์เนี่ยจะนั่งดูอะไรเนี่ยปุ๊บแค่ปุ๊บอย่างนี้สิพระเจ้าเนี่ยจริงๆเลยมีคนเรียนนานเลยนะเด็กๆขนาดเอ๋ยเนี่ยตัวไอ้เราเขาลงทุนเองตัวเองเนี่ยสิ่งเอ๋ยมีเปล่ามาอ๋อ ใครอยากเล่นเนี่ยเล่าบารมีบาลาเล่าแบบวาซาดีกองน้ำกูเบบีวาซาดีอาเปกงน้าฟิลิเมะเล่าแบบสวยเบบีเซนเบบีฟิบยามาทั่วบ่าวอันนี้จีบทั่วดาวเองเอาไว้นะเจ้าหญิงก็ยังเล่าจีนี่ไหนนะนี่ไหนเลยเนาะบุคคลทั่วนี่ดาวเองถ้าเล่าบุญงานจีจีได้ไหมตัวที่ดอกตั้งแต่เนี่ยเนาะยังจะเนี่ย ยี่เงี้ยมันไม่ใช่เช่นเราเลยเปล่าสิได้ไหมสุดว่าอามันยันท้าเราเนาะเป็นตัวโอลามาเลยไปเลยเป็นเงี้ยโอลาไม่ได้ในที่จะเลยเนาะโยกเอาหน้าเลยไม่ได้ในนั้นก็เตี้ยมาจริงดีพี่มันต่างกันเตี้ยดีเลยการนั่งกูยี่อะไรก็เตี้ยกันนี่เนี่ยต้องยังส่วนเนี่ยเตี้ยยี่เดือดร้อนดูอยู่แม่พองกาดูปูลามา Ekwe biri dwe bolak dwe biro a. Ye biari biya jya.
อาตาริเปจจะอโจริเปจจะอีสุสุอยู่เวจจะเนี่ยอยู่อะไรสิมีผิวเผยสิทธิผิวเผยปัญญาเลยอ่ะมีบทว่ามีด้วยเช่นไหมมีบทว่าไปมีด้วยเช่นไหมเอามีอดานั่งทรงไหมสิ่งนี้ด้วยอะไรตัวนี่ดาราชาลุไม่เอาเลยแต่บ้านมาเลยมันรู้จนเนาะหูตีเล็กกุ้งท้าจะมาสุดว่าแกต้องดาริลาดีละต้องดาเนรอย่างจะ แต่หน้าเสียมาอีจันวาระกูเอาสุนัยนี่เพื่อวาระเนาะตัวเราก็อีจันวาระเอาสุนัยนี่ดาบก่อนละปุ๊บมาหน้าจันวาระมิดาบพอมาแล้วละอาลวัติมาถือว่าเทวดาเบสุนวะยันเพื่อจะมาไม่ใช่หรอกนะอาลุอีจันมานี่มันเป็นชาติบาลีมันเป็นดาบพอมันนี่ละอีเลอากองเนาะนุญญาบิดาเลยเอเลขาจันนามาดีแทบจะมาตัวเพื่อเด้ เรื่องบาลเนี่ยมาอีแต่ไม่ใช่โจยโยนุญญาเลยดูดูจูบีแต่งดูยาตัวละนี่เขาบอกแล้วจะมาตัวเพชรเดียวตัวแต่บ้าบ้าตัวเลยสุดอ่ะเบมิวสิบบาทมาบ้าบ้าเลยขนาดงานตีบาละตีบูแต่หน้าจักรก็ตุ้ยบาละตีบาบูเนี่ยแล้วมันดีสิ่งที่เด็กเล็กตีมันตัวบาบูเนาะแต่ตัวเทนเนอร์ไม่เทนเนอร์ไม่ตัวเดียว ตามวิญญาณเนี่ยตามตาเนื้อดูยังจะเนี่ยไม่ได้พอว่าเราเออเชิงโกมาหรอกแค่เมียกูเนี่ยพอเมียแหละเชิงเวียนจันจามาลาวุลาเพราะจ่าเราทำไมสวยอาชีพเนาะสวยอาชีพสิ่งนี้ละตัวเล็กใหญ่เนี่ยแต่การดีที่เนี่ยแต่หน้ามาหน้าดีที่ชีวิตเราจะเอาเปลี่ยนเส้นอะไรตัวแต่เมียได้เชิงเมียเลยเป็นมาเมียที่ใจ แต่เบลีว่าไม่เจ้าเนี่ยตัวละก้อนตัวละก้อนเพียร์นะไม่ได้เชียงอาเมียหรอกอาเลยตุ๊บยี่ยวเกะขันเจ้าแต่เทอีมาตัวตันนี้มีเลยไม่ได้สวยอาแต่ยามเมียหรอกเนาะเป็นใครมึงเดี๋ยวอเมียหรอกแต่เทมาเพียร์ว่าเลยแต่เป็นยังไงอยู่ถ้ามันลงเพลงเนี่ยกูไปตุ๊บเดี๋ยวก็อเมียเพียร์ละไม่รู้เสียทางมันดู ตรงนี้ธรรมะที่เราดีเช่นนั้นจะว่าอินทรีย์ลงยาวไปว่ามาแล้วคุณมาจุดท้ายอยากกูเป็นใครนะพระเจ้าหนูแกตุ้มนั่นดีเราอยากจะให้มาบอกตรงนั้นเลยพระมาดูบาบูว่าแล้วตัวต่อมิตรแท้ประดับดูอีจันเราอารมณ์ยากาดีนี่อีจันเป็นยังไงนะเราเชื่อแต่นั่นเป็นดีนี่อะไรจีบเราเบียวเราคุยกันตัวเบียวไหนนะ ไม่ได้ธรรมะเปลี่ยนให้นะครับกูปูเนี่ยกูปูได้ปูก็เปลี่ยนให้มึงดีกูพิจารณาในเช้าดีเราตุ้มยาพี่นี่มันน่าทำมันน่ารู้ไม่ได้ละว่ามันละว่าปูมันไม่ใช่ได้อยู่ดีกงท้าเลยมันจะพยายามมาดูให้ได้หรอกเอเจนมันนี่กูละที่เราต้องปูนี่ดีเด่นที่เปลี่ยนใจแล้วมันดูอารมณ์เปลี่ยนตรงนี้วันตาถึงแม้ดูดูแต่เช้าแต่เช้าเห็นในใจเราวันตาเราไม่ได้อาจีรอจะมาพิจารณาเชิงปลา อารมณ์เปลี่ยนตรงนั้นวันใดปีนี้จะบ้าแล้วแต่เอามือตัวเปลี่ยนตรงนั้นครับเขาบอกแล้วแต่ได้เปลี่ยนตรงนั้นหรือที่วันใดกูเลยเปลี่ยนตรงนั้นไปดิปีนี้สาดหัวดูเลยเนาะเขาบอกแล้วพุ่งดูดีอย่างนี้ได้เปลี่ยนละยาจะไปจ้องยี่จีไปก็วันนี้ได้แต่จะไปเลยว่าเราอยากยี่ส่วนยี่ก็มิได้ยี่เลยได้ไอ้อันไหนทันจะเปลี่ยนละ เขาอีกจะรู้เดิมบุญเนาะอเมียชาณาบุญน้องยิ้มด้วยเป็นลูกจ๋าเป็นดามยามยาตุลาไปทำกิจยามาแล้วนะไปในมันมาตั้งมาได้อยู่เชื่อใจสิเลยสู้ยังกวยดีเจยังลงนี้ย่อจีบเอามันน้องก็เปล่าอดีตก็เปล่านะที่มันทานยาสู้เดือดสุดละงาไปในลูกตั้งมาได้ตา มาเองนี่จะลงไปอ๋อง่ายเองนี่เปล่าง่ายไปนะหรือแต่มาตัวพัฒนาเนี่ยเปลี่ยนใจพิจารณาตัวนี้งานเนี่ยงานสีว่าดูสีว่าพิจารณาเนี่ยเจียมยังว่าง่ายเองนี่ปูกองเลยก็ถูกทางขอเลยเขาบอกนะเปลี่ยนเพียงต้องได้เมียแล้วต้องจ่ายเมียถ้าได้ส่วนส่วนยังไม่ใช่ตัวอ่ะไอ้มาถ้าได้พิจารณาเมียพิจารณาเนี่ยเราต้องชี้ได้เองต้องสุดเป้าเนี่ยจะยอมพิจารณาพยายามมาไม่ใช่เขา สวยเวลาเจ๊ยังลงสุดฮะพัฒนาอย่างไรเจ้าละกูสิเลี้ยงเนี่ยเว้ยพัฒนาเจ้าหนูวันใดปีที่เวสายาสวยงามอย่างละ
ตอนชีวิตกันไม่รู้ใช่ไหมยาตาเปล่าแล้วแต่เราพยายามดีอ่ะตัวเด็กกันไม่รู้เลยยังบอกสุดาแม่ท้าแต่ไม่ใช่พี่เอาไปปริกยาชี้ยาอะไรไปเลยแค่นั้นเลยอาบุญเองแค่นั้นเลยสุดาพี่ยาเมตตาเนี่ยตาหน้าเชี่ยดียาวมีแต่ดีดีสาวชาวใจเลยตัวนี้เด็กกูจะทำยาดูเราพันนี้ไปเลยผมมาโต้สองสองปีเลยยามยานี่เนี่ยเอาสาดิเจนเนี่ยเอาเอเชียนสีทองถ้าไปอาศัยอยู่ไปกูจะมาบุญ มีอาชีพอะไรไปเลยปีที่เวสหาจะเขาบอกแล้วเสียงร้องมาสาวไปเลยทีเดียวอาศัยเบี้ยวเตะบีได้เบี้ยวมีอาชีพนาบุแต่ยังไม่ได้มีอะไรอยู่ยังไม่มีอะไรมาแล้วแม่ตู้เป็นสุขบัตรมาบุมีแต่เนี่ยเพียงทารามุไปนี่แล้วเอาเสียงเวดีเขาบอกนะมีแต่เจ้าหน้าที่พอมีแต่เจ้าหน้าที่เสียมาหน้าเพียงตัวเองช่วยอาไม่เสียงก็มาบุ ตาบ่อยนะนั่นเลยยามีนะมิตรดาวกุฎดาวกุฎดาวปงยาลูกขอดาวลูกขอแล้วปงยาหูน่ะปงแดงกูน่ะปงดงกูลูกขอละว่าละเจ้าหน้าละแต่เจ้ามันได้ดีสารเพียงยี่ลูกตีอะไรเนาะแต่ปงยี่เนี่ยคืออะไรเจ้าละมิตรดาวยาละอเมียยาละเจ้ายี่สิบเก้านาจีเจ้าเนี่ยไอ้ปีนี้มียาละอายุเจ็ดปีละเป็นทั้งหมดเลยมียาละปงยี่เดียวขอละตาบ่อยนะ ก็ยังบอกมิตรดาเจนนะง่ายดีง่ายดีอินทรชลุมพี่ยังง่ายด้วยยิ่งสุดพี่เจนเนี่ยน่ารักตีได้กับไม่ใช่ไม่ใช่เนี่ยตีกูง่ายอย่างกับว่าจองแล้วไม่ใช่หนาวเลยเขาบอกแล้วนั่นแหละมิละเสวยเวดีเจนนั่นแหละมิละยังเบี้ยวเบาเสวยเวดีเจนเจนมีวินะไอ้เรากูน่ะกูน่ะดีจอมพี่ยังเบี้ยวเนาะมิตรดาพี่นั้นมีอะไรเด็กมิตรดาสิ่งเนี่ยพี่ยังจะอะไรหรออะ อมวยยาเราอมยาอีไปกว่าเราเทเลอมยาอีก็เรียนวัยเลยอมยาอีลูกบ้านเลยอมยาอีจะที่เรียนอมยาอาซีมาบีเดียบีเดียเนมลามยาแต่สวัสดีตนาจำได้เลยเปล่าเนาะแต่ด้วยอาการเดียร์เทียนท่าเราอุ้ยตาอุ้ยชูท่าเราขนาดงานอะไรเป็นชาบันตีสินะขนาดทรงเนี่ยมันมีโนอาเสียท่าเราตัว แต่นาอุบาลังโมจีอาที่เส้นโมจีอาอันนี้เนี่ยมันตัดดวงเทียนงาเทียนเส้นนี้ตนาเส้นถ้าเป็นก็ใจด่างกูอายุเฉยอายุเฉยเราไม่ตามมาเปล่าที่โรงงานไปเชียงปีอ่ะแม่ถ้าไปเชียงปีเนี่ยถูกอดีตจากปีอ่ะแม่แต่มาเลยตัวแต่นาอุบาลังเปลี่ยนเนี่ยอาจจะได้บุญนะแม่ลูกเพราะอารมณ์มาเดียมันมีลูกเชียงตัวได้เพียงปีพอหายจากปุ่นตัวได้เพียงเชียงปีอ่ะมันมีคนตัวได้เพียง อันน่าโซ่ทว่าได้เพียงเดียวลองมาลาวนะเราไม่จำเป็นแน่ๆอ่องเอาบีเซ่ละคือเราปอลาบีสุดเจ้าได้มาลาวนะอยากยุติเพียงว่าบีนี้ไม่ยอมไม่ได้เนี่ยเพียงสูงเสียมาที่เนี่ยเรียกยี่จีลงเมื่อเช่นแต่มันเช่นเนี่ยแต่มันเช่นเดียวผู้ใจเด็กผมชาเลยตาผู้ปุ่งทำไม่ยากมาเราโน้ตเอาไปเขาบอกแล้วกู้ตัวเปลี่ยนเท้ามาทว่าได้เพียงเดียวที่เช่นมาได้ปีอันมาวิวสูงทว่าได้เพียงเดียว รู้เช่นนั้นเห็นว่าดีใจรู้ท่ามันรู้ท่ามันก็มุกน้ำเย็นอ๋อง้อจะมีสุขก้าวหนีละเราเนี่ยอากุตุพิจารณาเนี่ยมันดีใจรู้ปีดีใจมันดีเลยเขาบอกแล้วปีนี้เนี่ยอรังก็ตาบาลัยมาดูอากุตุก็ดีใจด้วยแต่หน้าอุบาลมันดีใจละกูใจเด็กบางคนที่เชยมาตาพิจารณ์เนี่ยใครท้าเลยตัวพิจารณาแล้วเราพิจารณาเราดูท่าพิจารณาดีอุบุนเนี่ยได้เห็นกูช่วยงานนะครับเอาไว้ละ ตัวเองได้เลยที่ท่าเลยเนาะเช่นนั้นปีตัวมาไปเลยเขาเลยนะก็มีนั่นรถพัฒนาเนี่ยนะมาโหดาเราเช่นนั้นปีตัวก็เอาชอบดินเลยว่าพุทธะไม่จะรู้ชอบไปอะไรปีตัวเลยปีตัวเราไปเลยก็เอ๊ะเช่นนั้นเนี่ยปีตัวเราอยู่กู้ตัวไม่ได้กูนะไม่เอาที่ปูนั่นพี่ยังไม่จริงพี่ยังไม่อ่ะเป็นแม่นาเลยพอกูเริ่มรู้พอเราพูดถึงเจ้ามาตัวนี้สุนทรเจ้าท่าเลยก็เช่นเนี่ย อะไรวิชิตรงเราเชื่อตรงเราแสดงว่าที่จะเนี่ยเนี่ยได้ปุ๋ยทว่าได้พิจารณาเนี่ยเปลี่ยนลำโม่ไทยไม่ใช่ข้าวบีแต่ส่วนเด็กเด่นตาแต่ส่วนใหญ่เราดูยิ่งหูส่วนเล็กมากเลยแต่ยี่ห้อนานานี่ก็ได้แต่ไม่ใช่เสียงอธิการท่าช่วงเดิมเราเปลี่ยนเมื่อนาทีเสียงจะได้พอดีก็ปุ่นเราจะมาท่านเนี่ยเราปุ่งสายเราที่จริงแต่ไม่ใช่พี่เล็กตัวเอี้ยนตัวอะไรเราบอกแล้วแต่ไม่ใช่บังคับได้อาเมียหรือที่บุญนั้นพี่เนี่ยสิ
ว่าหาเรื่องดอดาเพี้ยมันดีกว่าแต่หน้าอุบายนะแก้ไขพิจิตรเนี่ยปูนาชาทาราอุบายนั่นเองทับบ่อยละไอ้มาเรื่องเล่าเนี่ยเนาะอากุเพี้ยมาลาอุลาไอ้เราไม่ดีหรอกอุบายนั่นดีกว่าเล่าเนี่ยชาทาราเพี้ยมพยายามจะลาเราเลยที่ทำไม่ดีกว่าที่แต่ไม่เฉลี่ยเป่าแค่ทำยาหรอกยิ่งพยายามจะลาเราอ่ะมันก็ไม่รู้ดีดอดาเพี้ยมเลยเนี่ยสิ่งการเนี่ยก็การทุกข์ทุกข์ทับบ่อยละ เออมันยอมไม่ได้เสียสุดใจมองอ่ะตีตีอ๋อไปเฉยเลยอ๋อแต่เด็กเนี่ยบัวเปล่าหนาวจะได้หนอนลูกเดียวจะหนอนไทยมาล่าเราเลยเขาบอกแล้วปูเราเนาะฮะแบบดาวนิชาเลยกูเราไม่มีหนาวก็มาเลยเป็นนิชาเลยแต่ดาวนิชาไม่เนี่ยกูนิ่งกว่าเราเนี่ยจะเสียกูเป็นนิ่งกว่ามาเป็นปอยอมมองอย่างปูเราสู้ดีเลยเขาบอกแล้วรู้ว่ากูจะมูท่าเสียยิ่งว่าตาลูกเสีย ก็ได้ยินมาปูเสียกูนี่ไอ้มิตรเนี่ยมาย่ามาบอกบอกว่าปฏิชาติวัฏฏ์ว่าเราบอกไปแล้วแกว่าเรียบยังเดียวเนาะบุญเรียบยังพอเอาดากุณาตันนี่ลิมิตยังเดียวเนาะลุยเย่แกเก๋ยะฮามาเย่จะมาเย่ตะเทมาเย่เวทมันว่าชิบามันเลย ยังคือว่าเลยช่วยว่าดูเย่แก่แก่ยังห้ามมาเย่เอ็มมาเย่เวกเป็นอะไรบ้างเนาะยันนักคนอะไรบ้างเหรอเนี่ยอินเดียอยู่แป๊บๆเลยมาทุบเช็ดอ่ะเนาะเราต้องนั่นดูอีกว่าเนี่ยยังห้ามด่ามาเราถ้าสมมติเราแก่แก่แค่พี่ทุกอย่างเนาะองศาสี่เดือนนี้ช่วยเรื่องวิทยาศาสตร์ดาวดีคณะกุญยาดีการาตุยดาดีการาอดีตมันได้ลุ่มเบียดจ้า อดีตมันเดินลงมาเลยเขาบอกนะเออว่าเจ้ามึงเดือดพูดมันเนี่ยที่สั่งพงษ์นั่นเนี่ยพยายามจะบอกเนาะแต่ผู้กองเอากรรมวาสุตโพธิยาแต่หน้าอุบาลมีกรรมวาสุตโพธิยาเจ้าหน้าการเชิงเนี่ยพยายามจะเอาเนาะมาการเดือดเดือดมันจะติดปีเป็นหน้าไปที่เจ็บเจ็บบอกว่าเนี่ยมีเนี่ยเจ็บเจ็บได้จ้าแล้วยีทาร่าตัวเอาเนาะ กามาดังสุลุอดีตมาผ่านเนี่ยอายุนี่เส้นอายุบีร์อัตตาอันนั้นอายาละทุกที่เสียงามอยู่ปัจจุบันเวียวุฒิกามาหรือข้อเนี่ยหรือข้อเลยแต่มันน้อยจะเราเอามองเล่นพงเล่กี่ว่างานเนี่ยเป็นเด็ดดานแต่ดูอาจจะเทียนเล่นลุยสิกี่ลีตากามาเพียรตัวเลยไอ้เราเนี่ยค่ะเป็นลูกองค์นายพี่อันนี้ แต่มาเลยเนี่ยอุ้ยเสื้อสูตรสวยตัวเราลาก้าลูกพ่อเนี่ยเสื้อสูตรอุ้ยเสื้อสูตรสวยตัวเองไปเลยลาก้าแต่มาลาก้าอุ้ยจะบุหุลาลาเมียลาเมียทุเรศเปลี่ยนหน้ามือเมียลาเนาะยังไงแต่มาสุดาก็คงในวัยแม่เจ้าเมื่อสุดเสียไม่ได้เขียนยังไงแม่แต่เสียใจต้องปีวัยแม่แต่เนี่ยเลยไม่เองเนี่ยอุ้ยเสียงว่าจะสนานที่สุดยังไงก็เอาพอเดี๋ยวไม่ได้เอาเนี่ยจะจดเดียมันอยู่ละ ท่านนั่งโซ่บิดจอดเดินนี่หรอทุกทุกเนี่ยเห็นไหมมาสักการะเปล่าเราจะปั่นมาละยังวันธรรมะไม่ได้สักการะเนี่ยเจ้าเทเลพิโยนี่ได้ไหมเนี่ยกูรู้อ่ะก็มันมีอะไรมีอะไรอู้เบี้ยวเลยสุดแล้วอะไรดีเลยกูอะไรปัญญาไหมยังวันธรรมะไอ้ใจพิจารณาเนาะที่อ่านเอาดองมาเลยมันเนี่ยขออะไรยังวันอาตมาเพราะเด็ดเด็ดมาดูเนาะ ก็อาจจะว่าเนี่ยเตี้ยหนาบ่ครับของเบี้ยงตอนนี้ไม่จีบอ่ะเนาะแต่งานเบี้ยงเนี่ยต้องใช้เนี่ยเราจะเตี้ยเราอายุเราดีเพียรว่าโอกาสละไม่ได้เป็นโอกาสละหรือเปล่าบุญยิ่งพิยาเนี่ยยังผู้วิญญาณดีเป็นตัวเบี้ยงเราอายุเราดีเนี่ยสิเด็ดแต่เดี๋ยวพอจะแค่บีมาละบุญเราโอกาสเราเพียรว่าไม่ได้เงี้ยก็จะเด่นเนาะ
เขาโยโย่ตัวสันนัสโซนาไม่เอาพระเชโกเลยนิมยาปีเจนนะเพื่อพระบ่งบอกว่ายังไหวได้ปวดหรอนิมยาปีอย่างสิโกะเขาบอกแล้วองค์นั้นจะอเมียนไหมจะอยู่อัดเตี้ยนอันนี้ก็ต้องใช้เด็กกระด้างเลยมาแค่ลูกตีเลี้ยงจีเขาเปล่าตัวละพระเจ้าจะลูกดีเช็ดตัวละอาโชจะเอาตัวมาจะเปล่าตัวละเขาบอกแล้วไอ้เราแกเจ้านายจะ มิตรดาดาอาดีละเจ็บปวดเป็นไงมึงจะชี้ดีละนี่ดำสุดดำมิตรดาเนี่ยเราชื่อของพ่อเลยเนาะใช่ไหมเรียนวิรามุยาดุซาเรียนสุขเราบอกไปแล้วยอมมิแต่ก็เว็บเพจดาเพื่อการจะเส้นหน้าเดียร์เนี่ยผู้ใหญ่เราต้องเรียนนิสัยดาละมีลาตุสิสุอาดีเป็นที่เอาเนาะตัวเอาราคาจีมาแค่เมียดามีลาตุสิ พี่บีตรงท่าถ้าอาจีเนี่ยถ้าช้ามากวิโก้เสียสุดอสวยนาละว่าอสวยนาละเนาะดิฉันเดียวแต่พี่ยังไม่หลุดได้มาเลยเนี่ยแม่มาชอบเนี่ยไม่ยากเนี่ยแต่เนี่ยเนี่ยตัวนั้นพี่ไม่เราเนี่ยพี่ถ้ามันพี่ยังไม่เสียชอบเนี่ยยากกว่าไม่ยากกว่าชิโก้พี่ไม่พี่เห็นตัวนั้นไอ้พวกอะไรอาจีเนี่ยขอละเขาบอกแล้วแต่มันเชิงกันทาราพี่ยังกูจะใช้อะไรไปเสีย ถ้าได้ไม่จีบดีใจไม่ยามไม่เชียร์ว่าเราในราเป็นนี้เราก็ดูดูเป็นแล้วพิจารณาไปเนาะใช่ไหมได้ดูเปียไหมกูใจชาเลยแต่ถ้าได้เป็นแม่นาชีไม่มีราชีไม่รู้ตรงปอเอาที่ไม่ขันเราชิโกพิยามก็ได้พิจารณาราคาจีเนี่ยขอเราบอกแล้วตัวนั้นเนี่ยเราเนี่ยอะไรพิจารณาเราไม่รู้เนี่ยมันรู้ไหนมันรู้ใครจะเป็นแม่เนาะใช่ไม่มีราชีไหมเราจะราชีไหมอะไรต้องยานาไปเสียเราได้ไหม ชั่วลุยเนี่ยชั่วชั้นอะไรพวกเบี้ยวบุเรที่กองนี้อ่ะองค์ไหนมาพงศ์นี้ไม่ยาวนี่เบี้ยวจ้าเลยดูดูยี่ห้าพ่อแม่ก็ไม่ยอมพาเขานี่เราบอกทิ้งใจไม่มีก็องค์ไหนมาคุยตาคุยได้กองนี้สุดยอดไม่ได้เลยเจ้าสาวเฉลี่ยตีองค์ไปละตัวบอกตัวเด็กผมไม่เส้นหน้าไปเลยเขาบอกแล้วพี่ยามาอ๋อชั้นอะไรตัวเด็กพาดีเราให้แต่เราในใครในแต่ดาดาเนี่ยไม่มาดาดาใครก็ชอบเนี่ยเลยว่าเราพอ เอาไว้แล้วนั่นแหละปัญญาบอกเนาะปัญญาแม่ที่มันท้าจะหลุดมาทำมันหลุดที่ขันเนี่ยปุ๊บอะไรที่ขันได้อะไรอ๋องาผมพบเนี่ยพี่นี่เบี้ยวเองนะเพราะขันได้เลยปุ๊บเอาปัญญาปีนะครับตุ้มยาพี่นี่มาเบี้ยวเรารู้สมัยชาเลยตัวเส้นขันเนี่ยเพราะขันแต่ศาสนาปุ๊บเนาะปัญญาปีนะเราตุ้มยางานไม่เสียบุรุษสมัยที่กูส่งมาเขาบอกแล้วนั่นแหละเนาะไอ้เราไอ้เราพี่นี่เบี้ยวสุดยันยันหนูผู้ไม่ชอบหนูเขาบอกแล้ว เราแต่ที่สุดแล้วยี่ตรงนี้ก็ช่วยอะไรยังไม่บอกนะตรงนี้นะน้ำเลยแค่ระเบิดในองค์ด้วยนะวัวซ้ำมาแล้วไหนมึงอากงยังไม่บอกนะประตูไหนนะนานาบอกอาชันอะไรประตูจะกูน่ากันด้วยแต่เอาค่ะเสียดายตอนนั้นเนี่ยลุ้นชาอากูแวะอยู่ที่จ่าอากูแวะพิบุตรที่จ่าเขาบอกแล้วพี่แอนมาลุกมาได้จีบอ๋อตุ๊กตาเราท้าเรา ยังไม่ได้ตัวตาที่มีหนึ่งกับผิวทองเป็นไหมจ้องท่าเป็นไหมเสียงเหมียวกับบ้าจ้องตัวเป็นไหมไม่ได้ทำมาเก่านะแต่มีชาเนี่ยตัวลดความมาพอก็มาต้องอ่านในประเทศตัวเดียวตัวเรามีมาเก่านะไอ้สิ่งที่ท่าพี่เศร้าชาวมาไม่เข้าหูแต่ลุงงานใครมาน่าจะเสียมาช่วยยามสุดเก่านะแต่เวลาอะไรไอ้แดงเพชรดาบตัวจูบีเวลาโกมือดาบบัวแกล่าจีมือดาบเขาแหละว่าตัวลุงยองสายตาสาวมือดาบ เอ็นาท่าดาตูมันเดือดละตัวเราจะไปแบบนี้เขาบอกแล้วไอ้เราเด็กที่ผิวมันเพี้ยนท่าอันนั้นนั่นแหละมันนี่อะไรมันไม่ท่าอาเชนแต่มาเชนเนี่ยด้วยปุ่งนั้นแต่มาเชนดีพองแค่มาท่าเนี่ยรักอาจีเด็กขอเลยเนี่ยอาเชนเป็นรักอาจีกลางนะโอ้แต่ส่วนแต่พี่ยังไม่รู้ก็ไม่กล้าจีเอาเชนเป็นรักอาจีรักอาจีเด็กขอเลย เราปรุงเบี้ยวหนักข้าวเบี้ยวหนักจีเอาเนาะพี่จะเราปรุงน้ำมาดูแจ้งน้ำมาดูเย็นแทนน้ำของรถเวียดีเท้าไม่เด็ดเดี่ยวปัจจัยหลาดีละว่าจะเราอ่ะในน้ำปูกว่าเนี่ยควายเราดูไปแต่ปัจจัยปูมันเหล่ามันเส้นมันจะใจใหญ่เลยก็ได้ยูมงหน้าบาปาเราต่อไปนะเป็นกลัวไม่มาดูข้ามาเลย ต่อเชนั้นด้วยนี้อันด้วยอารมณ์นี้ก็ยังน่าจะมีความ
ာပေါ့ပြီလားအတချင်းမှဝိဖြစ်တာအနာဆုံးပဲဥစ္စာပစ္စည်းတွေကကြံခဲ့တယ်ခန္ဓာရကြံခဲ့တယ်ဒီဇောရှင်ကြောင့်ကာမဘဝခေါ်တယ်အဲ့အရှင်ကြောင့်မူဖြစ်ရတာဟုတ်ပေါ့လားဒီဝိညာဉ်ကပြန်သွားလိုက်ပါအောင်နော်သူပြောနေတာကတဏှာဥပါဒံကာမဘဝအကြောင်းတော့ဆက်မှတ်မနောတိတွေးကြပေါ်တာခန္ဓာမီးလောင်တာအဆုံးတတ်ဖို့လာတာတတ်တာမပါဘူးအမှန်ဖုံးလို့တတ်တာထင်လို့ဆက်တဲ့နေရာလေးမှာတောင်းတဲ့တဏှာအဆင့်ဥပါဒံအဆင့်ကိုကဲခါရတာတတ်တာထင်ပြီးဆက်ပြီးရွေးချယ်တဲ့အခါမှာတောင်းတတဲ့အခါမှာပဋ္ဌာယင်းနဲ့အေးချမ်းပါစေအများကောင်းမှုအရှိကောင်းမှုကိုယ့်တက်ဖို့စဉ်းစားပြီးမကောင်းဘူးလားအဲ့လိုမဟုတ်ဘူးသုမနာပြီးအလုံးပါကိုကြိုက်တာမရဘူးကိုကုလနာပုံစံချတာလားပြင်းတော့ပုံစံနဲ့မကြတဲ့ဟာဒေါသဖြစ်ပြီးတော့အကန့်နေရမှာအပူလိုက်နေဆဲတာဆိုတာဖြစ်လာတာအလျှော်တင်းလုပ်နေရင်တော့တက်တာလေးပဲဟုတ်ရဲ့လားကုလနာပုံစံမရကောင်းလားအသေးကန်ထိုင်းတော့တက်တာမဟုတ်ဘူးအမဖြစ်လဲဖြစ်တယ်လို့ပေါ့ဆိုတဲ့လည်းမကောင်းလားဒါအရေးကြီးမယ်ညာတော့ပေါ့လေဘုန်းကြီးလည်းဒါကိုရဲမလို့ဒါပူပူနားလဲလားပုံမယ်တော့ကြီးကဘုန်းတော်ဆေးကုမီရှိတော့ထိုက်တယ်လို့ချမ်းသာတယ်နည်းနည်းစိတ်ကန်းကြီးတယ်ဒိဋ္ဌောင်းမခံဘူးဒီကနေ့မှမာနကြလို့တရားရသွားတာပေါ့ထားတော့နော်ဒါတန်လဲတန်နေတယ်ယွန်လဲယွန်တတ်တာအိယာဆင်းလာပြီဘောရဆင်းလာပြီမလဲတဲ့ကလေးတွေကအမတ်တမဲ့ဖုံးလေးတစ်ခွက်လောက်ကျန်တော့သူချီတော့လည်းတိတယ်။အဲဒေါသဖြစ်ပြီ။အဲ့အရထားနေအဲ့ဒါလောင်နေပြီ။ဒီကအချင်းလိုက်ဖနက်ကလေးတွေတဲ့တယ်မူစောင်းနေတော့ဒေါသဖြစ်ပြီ။တနေကုန်တောင်းကျန်တာပဲမရဘူး။အဲမလဲချင်းလိုက်ကကိုလမ်းရှင်းထားတာအိနာစာတန့်ရှင်းလို့ရတယ်မတန့်လို့ဆိုရင်ဒေါသပြပြန်ပြီ။နည်းနည်းမှအတိတ်မခံဘူး။ဘုန်းတော်ကလေးပါလေအဲ့အရကိုယ်ကခင်းပြရတယ်။အဲခင်းပြလို့ရှိရင်လာကြည့်တယ်။တန်းလေးပုံလည်းနဲ့ဆိုင်ဖုံရှင်ပေါင်းမြတ်လိန်ဆွဲအယံစီကံများလားသူရှိဖြတ်မရောက်ရဘူးအပြစ်ကံကိုတွေ့လာပြောသူတော့သတ်မှတ်ချက်များလွန်းတော့မရိမပင်ပန်းနေတယ်အဖို့လည်းပဲစီကံဓမ္မထွက်လာတော့ယဟန်ဖြစ်တော့ဝါဒနာထုံနေတာဘုရားနာမကောင်းတော့အတကြနေနေရတော့အကြဖြစ်မကြတော့သူတို့မတွေကဖုံနမလာလာအိတ်ကြရတာသူကစီကံမရှိဘူးလေပါပွေလို့ဆိုတော့ဘုရားခဏခဏကြုံရတယ်တင်းတင်းလာတာကိုကျဲတဲ့ပုံစံဝင်တင်းတာပေါ့တင်းလိုက်ရင်ပေါ့ဩဒါကာမဘဝမှာဆုံးနာပြီးလိုက်တော့နောက်တော့သဘောပေါက်လာတယ်ပစ္စည်းကြီးဆိုတာကတုတ်တူရှိတာပဲလေစကားမှမပြောတာနော်ကိုကျဲနေမတက်လို့ဒါလောင်ရတာဘူးဒါသဘောပေါက်သွားတယ်ပစိတ်ကိုလျှော့ပြီးတော့အေးသူပြောသူနေပါသေးလေကိုရမမသိတာသူမေတ္တာထားတော့အေးချမ်းတယ်အဲစီကံရှိတော့ရှိရတယ်နော်အဲ့လှူတဲ့နေပြီဆိုရင်ကလေးတွေကခေါ်ကဲပြညာရှင်ရမယ်ဆိုရှင်းလိုက်ရင်တနိုင်နှစ်နာရီပေါ့တရှင်းသွားပြီးတာပဲလေအဲ့လှူပြီးပြန်ရှုပ်တော့ရတယ်အမြဲတမ်းစီကံတတ်မယ်ကိုတည်လိုက်မယ်မတတ်တာဘူးလေဟုတ်ပေါ့လားနားလည်ပြီလားဘောင်ခတ်တာအင်းလွန်အကြီးမလောင်ဘူးလားဘောင်ရှုပ်မှာပေါ့အဲ့သုမနာတင်ဖြစ်တဲ့အဲ့ဒါပဲသူစီကံမလိုက်နဲ့ပုံစံချအစတော့ကဆက်ပြင်းနာစင်နာဆက်သူကပကံဆိုလည်းပဲရောင်းဆုံးဖြစ်ရမယ်နည်းနည်းအယောင်တော့တာမကြိုက်ဘူးသွားလေဒီလိုလှည့်ရမယ်ခုလိုလှည့်ရမယ်ကြအစုံပဲပွားလို့အဲ့တိတ်နေတဲ့ဒေါသဖြစ်ဆိုကိုပဲရှုံးတာပေါ့တွင်းတိုင်းတော့ဒေါသဖြစ်နေဘူးလို့ရှုံးလို့တော့ပေါ်ရလားမှတ်တာတွင်းအများန်းပြောပြီးပြုံးနေကောင်းတာပေါ့မသိတဲ့ပုဂ္ဂိုလ်ကပကံစောင်းပါရင်စောင်းမယ်ချိန်နေချာချပါသေးပေါ့သူမှမသိတာပြီးတော့လည်းပြီးသွားတာပေါ့ဟုတ်လားဒါမြစ်တန်နဲ့ဆိုမအေးချမ်းဘူးလားအဲ့အဲ့ဒါကိုလွတ်တရမယ်တွင်းနဲ့အကုတ်ပြင်ကိုရှုံးမှာပေါ့ဟုတ်လားသူရင်းနဲ့အော်ရံောက်တာပါရင်ဒါဒေါသဆိုတာအဲ့တဏဥပါဒမမြင်လို့ပါသာဖွဲ့ကလေးတွေကရေးပြထားတယ်အချိန်တိုင်းမှာကိုဥပါဒကိုမြင်အောင်ကြည့်ရမယ်ပြန်ဆိုပါဦးပစ္စည်းတွေချလိုက်လို့ရှိရင်ကိုကြိုက်တဲ့ပုံစံကတစ်မျိုးချတာတစ်မျိုးဆိုတော့အဲ့ဒါကိုဥပါဒကိုမြင်ရမှာပေါ့ဟုတ်ပါလားအဲ့ဒါဥပါဒပုံစံကိုဝဟရာဒေါသဖြစ်တဲ့ဆိုဘယ်လိုရှုံးတာလဲ။တောင်မို့ဆိုဗျာအမိရှိတဲ့ဥပဒံနေရာမှာဖြစ်ပြရှုမိသေးတယ်ဗျာ။ဒါကိုပြောတာ။အဲတိတ်တဲ့ပုံစံချလိုက်တာကုပ္ပံအဲ့တော့ဖြစ်ပြရှုလိုက်ရင်ရှိတဲ့ပုံစံကုတ္တအစီအမီပါတာပေါ့။ဟုတ်ပါ့အလား။နားလည်မလား။ရပြီနော်။ချိန်တိုင်းမှာဥပဒံကိုအချိန်မှာသွားမယ်လို့ပုံစံချကုပ္ပံအမေသင်ပြလို့အချိန်ရွေးသွားရင်ဒေါသဖြစ်ကိုရှုံးဥပဒါကိုဖြစ်ပြရှုလိုက်ပေါ့။ဟောမသွားရလဲအေးမကြည့်ဘူးဆိုပြီးသွားတာပဲ
Palolo, Ubara, Bama, Sio, Camelta. Bolomagile, Ubara, Shida, Kone, and the Puesido, Naimalalo, Yolin, Pigia. Can name and name is Ujidia Lurela, Ubara, Chaleta, Parapo. Aki, Dame, Bema, Dame, Sule, O Jordan, Dame, Dame, Dora Pine, Camelada, Uso, Pio, Ema, Ubara, Pesida. I did in Sama, so Jordan, the Miami, came as out, and he did a house of Yoma Bauta. But now, people should die as a dead in a poor. Oh boy, lad. The young Holly Uber and Bago Homeyard, I believe. For he kept in a pool and she died. Uber and Munition, Uber and Music, really. I'll go down the meeting to get a man Dima. He's a man that he believed young at home with Uber and Chita. Oh boy, lad. อะไรจะกองเนี่ยนิยมที่กองตะตาดาบ่นั่นแหละมะล่ะหล่มหมูหลงเอาอถิญจีเอางาบงจีเอาทุจีเอาโหลอุบาลันทายเองพ่อยิ้มโชว์มีบ่ฮ้อยันดำมากูอุบาลันไม่มีแค่ได้งาอถิญจีเอาเอาทุจีเอาโหลกองเนี่ยตะตาอุบาลันบ่กองอยู่ตรงมาผิดตามาบ่บ่เอล่ะนั่นแหละมะล่ะแต่แกติเตชินะสินะอ๋อถ้าติมันดุเหมี่ยวมาอีจาจามาเป็ดตาทายอุบาลันสิกองน่ะบ่บ่เอล่ะตามหมดละฉิ่งได้มา อุบาลอ่ะกองเดินพอจ้าล่ะพิจิตรปุงนั้นชาละกองเดินพูดอยู่ได้จ้าล่ะนี่เอาละไอ้ปุงนั้นนี่เพี้ยนเลยลูกศิษย์ยันมาดูเอาละนี่ปุ๊บอ่ะพี่อุตวามีเปียตวามีลูกปุงนั้นชาอ่ะโยตีนี่ล่ะเลยแกมาดูเอาฮะส่วนเอ็มมาดูเอาละอ่ะบอกมาดูเอามาเชียนลองดีนะอุบาลเราบอกความในนะพี่เปียไม่ชุดได้จ้าเราบอกไปละนั่นเลยไปละยังไม่ไปเนาะเราไม่ ตรงนั้นลงเลยพวกขณะนั้นก็ได้ที่พี่อะไรช่วยโอ้ลูกศิษย์น่ะยังไงเนี่ยยังไงเรามากองกองในยี่ห้อแกไม่รู้เพื่อนเองก็ส่วนอีกท่านนี้ยากนะเป็นพี่ก้อยว่าแล้วจะใครนักกว่าเราปะเนาะเราบอกไปแล้วอยากไปเนาะจะใช่ไหมมาได้เลยไปแล้วเอาไปเนาะแต่ไม่อุดรพิจารณาเลยไปเนาะมากองมุชานั่นแหละทำไมทำไมถึงนั่นแต่ยังเนาะ สาธุเรียนนับไปไหมแต่เราดีดีคุ้มเพี้ยเสียเป็นสุบังกาลาหรือข้อว่าเป็นสุบ่าวคุ้มเพี้ยเสียที่กาลาอยู่ที่ตรงไหนดีได้กาลาโตมาไม่ยากละนักการเนี่ยมีอยู่ยาวมาละอากูอาลุมาอาลุมาใจมันเดือดละขณะมีเรามันเดือดละมีอะไรไหมมันนอดวิจารบ่อยแค่เส้นนี้สุดยอดเนาะ เมื่อที่เอเซมีดีขานางาบะกาลามัจจาเสดมาโยมวันนี้ตระหนักอุบาลังการพิจารณาพอแล้วนะครับสุนันท์อาจารย์จารีขานางาบะวันนี้ตระหนักอุบาลังการปฏิทินนี้ก้องเลยได้ดูเลย นี่เส้นนี้เป็นโบนาอันเดนยานีสีขานาฮาวาเสด็จมาอยู่ยานีสีขานาอันนาอุบาระการยามากองเลยดาวสีอากุกันโบถ้าจะเทพเชิดอ่ะเนาะเส้นนี้ตอนนี้เสกมาเพี้ยนยาวูแต่เราอยากอะไรเพียวนะไม่รู้น้าสมัยจุกัดเจ้าเด็กแต่ทำยาที่ยาวปีละใช้ในปีละอาเพี้ยนไม่ใช่ยาวเอาบอกแล้ว ว่าเลยเปล่านะครับอันนั้นนั่นดีขนาดนั้นแต่นะอุบาลกามาบอกว่าที่นั่นเรียกมือไรได้หรือเป็นไรได้เนี่ยมาเสดวาบีอากุบกันเชิดวาบีนี่เอาละแต่ไม่ได้สิเนี่ยเป็นไรได้นั่นแหละมะ แต่สุวรรณชายาสันติเดชขันนาบะเอ๋ไม่ดีแต่นะอุบาลกามาบัวสาธุกองเลยจ้านึกถึงเช่าบ่าวสวยอากุบเช่าตัวเราเขาบอกนะเหตุว่าอะไรบางกูอดีตที่เดชขันนาบะ มังพุ่งแต่นาอุบาลกามาบัวไอ้ไรได้เสียยังไรได้เลยเพราะไรได้สิเสียตัววิเอาบอกแล้วกามาบัวยาวตัววิเลยอากุลกันตะกูจ้าตั้งมาเอาบอกแล้ว
นั่นแหละพี่เนาะไอ้ก็ที่เสียด้วยมาผิดมันนี่หูล่ะตัตตวะอารมณ์เนี่ยมาเปลืองเลยตัวอมันเตียะติสสาเตียะพระองค์ไปแค่นั้นแหละมั้ยล่ะเออพระตัตตังมาเว้ยเนี่ยที่อวิชชาเนี่ยมากันเนี่ยอยู่ไปกูชงจีเนี่ยญาณศีลดาวเนี่ยตัตตาดีเนี่ยเอาบ่ล่ะนั่นแหละพี่เนาะอะเล่เล่มาตะหนอบ่าอะเล่เล่มาปิตตาบ้องเลยไม่กล้าหูล่ะพอ ไอ้ด่าเลยไอ้บ่ไอ้ชินเนี่ยไอ้มาเป็นนั่นเลยเนาะไอ้ด่าบาซาเลยอะเล่อะเล่อะเลยเนาะเฟ้ดองทั่วดีดาเว้ยเอ้ยเอ้ยบาล่ะเว้ยเนาะแล้วอีกอมนันตัวล่ะไม่อยากกูจะเงยอ่ะแม่ตาอูดิสารทวายหันตาตะมุตาอ่ะตะวิริยะต้ออ่ะดาเลยเนี่ยนี่อยู่ตั้วปัญญาอยู่อ่ะอนุสารเนี่ยกูก็อยู่ไปอ่ะเออเสร็จแต่ดาริพิสุเสร็จจ๋าดาริเค้าเนี่ยมานี่ล่ะ อันนี้ยังไม่ซ้านเนี่ยไม่ใช่ดีเนี่ยชาวเนี่ยปิ้งๆไม่สึกาด้วยเนี่ยพี่ๆนี่ซ้านี่แท้ๆถ้าใครเปลี่ยนยังเปลี่ยนล่ะเนี่ยยังไม่ซ้านเนี่ยชาวเนี่ยปิ้งๆไม่สึกาด้วยซ้าเนี่ยแหละอะเนี่ยยังงานน่ะเนี่ยงานแล้วก็ปิ้งๆนี่ไปซ้าน่ะเว้ยเนี่ยไอ้ยังป่อยังป่อล่ะยุ้งๆไปเนี่ยเอออานุเนี่ยสิญญะตาบ่เมยเนี่ยชาวพญามางานมูลาพญาสุดาว่าอนาคตล่ะจะมาเสร็จทาล่ะ งานนอกเว้ยเนี่ยตุ้ยจีตาบ่เนี่ยสุดแท้ท้อตาเพียงอะเล่กองดาวเพราะตนาอุบาทน่ะไม่เปลี่ยนหรอกดิง่าใจญาติผู้นั้นชะมามาทาตนามาไม่ရှိดาอุบาทน่ะคงชุบไหนนาบ่ล่ะพอแล้วมาเส้นเปียงเล่ดซะแม่ตาตนาอุบาทน่ะป้ามายะตาบ่ล่ะกูใจกูน่ะชะตาเปลี่ยนแทนยะล่ะมะล่ะเออชั่วแต่ได้ผิดๆชุบแต่ตาบ่มาปอกูล่ะพะยาซอป้อเราตุ้ยไม่ดูบ่กว่าเลยบอกได้ป้อเราเนี่ยตุ้ยไม่ดูกูเล่เล่ดอีใช่ญาติแม่ แต่ตนาอุบาทน่ะไม่ရှိหรอกเขาบอกแล้วกูใจสิยามมาล่ะสิมันมาอุลาพะยาซออ๋อมาတော့เนี่ยอาสาขันธ์บ่กว่าเลยบอกได้ทีมากูก็นี่ๆตั้งสุจาเลยมะมวยงากูเคยมะเข้าเคยอยู่ตุอุ้งก็ไม่จุยบาเนี่ยเลยสงั่นเพียงเปลี่ยนๆซาลูกบาเลยทําไมไม่จุยบาเออว่าเนี่ยมาတော့เนี่ยอาสาขันธ์บ่เลยบอกเลยเอซิๆเว้ย แต่เปาะออกมาเลยไม่เปาะอุล่าพะยาเปาะตัวได้อาจารย์แล้วบ่กว่าไม่ได้เนี่ยเนาะกูเนี่ยอุปาทานก็ผุ่งไหนไม่ได้ล่ะก็บอกแล้วกูอาจารย์อยู่ไม่ผุ่งหนึ่งเลยสิทวาดาขึ้นมาก็ก็บอกล่ะนั่นเลยดีล่ะทําไมยีจีเลยเนาะดิอัศแผ่ดับก็ไม่รู้ล่ะแต่ไม่แผ่ดามาเสร็จแต่คําไม่ตาแท้เลยไม่อยากล่ะต่อเฉยไหนมากูอุปาทานก็บอกล่ะ เทมว่าจริงๆกูใจดีอ่ะดีเห็นหมดกูโหเห็นส่วนเองแกตั้วตาผิดไปเอาล่ะคิดได้อามากูอุบาทาผุ่งเลยคิดได้เลยอ๋อแต่ไม่ได้ฉะจุทาล่ะเว้ยเส้นดีล่ะเว้ยดูซะเลยปิ๊อพอเอาล่ะอะหล่มกูอุบาทาไม่เอาดอกดองได้เปียเนาะฉิ่งได้มากูอุบาทาหูไม่ยอมดีอ่ะถ้าสมมุติเอจามูล่ะเองจะเห็นตองจังออกมาล่ะเดี๋ยวว่ามาล่ะ เนี่ยเล่นตองญาณเนี่ยญาณเลยมาลงเนี่ยโดยเฉพาะเพียงมาแต่ตาแล้วเลยพี่เนาะแกน้าอ่ะอ๋อเล่าฉีจาแล้วเนาะอีกแกเลยพยายามฉีหาจาสมมารมูลได้ไอ้เนาะตันนามาตะเกณฑ์ฉีดาก็ตวายะปนปาเลยอารมณ์ได้ตีหาขันธ์5บาผิดๆเตชะหุบบ่ล่ะอืม แต่มันนั่งกันพอได้แค่เสร็จด้วยเนี่ยมาอมองแล้วพุ่งแล้วก็ย่อกูต้องมาเลยพี่เนาะเดี๋ยวเราต้องมาไปเนี่ยพี่ฮะแต่นางอุบาทน่ะเล่นเล่นมาเนี่ยบาปองมาเลยเมตตาพอกูใจกูปุ่นสันนิษฐานชอบได้ไม่ยากเนาะอุบาทน่ะพี่ๆชูได้มาเอจามาพอกูใจปุ่นสันเพียงแล้วกูใจดีจริงๆอะไรดีๆเมตตาทําไม่ยากนะอุบาทน่ะพี่เนี่ยน่ะไม่ยากเนาะกูใจดีเปลี่ยนแทนยาบ่มะล่ะ เราชอบดับบาสีทำไมอีจะมาเนาะกูฮอดอะไรตุ้มยัดตัวละพูดไปละดูนาฬิกาของกูเราบอกกันนะไล่นาจาเนาะอีกแค่ตุ้มยัดตัวละทางเดียวมาเก้ามูชาวกุโรติยามยัดได้เพียงไม่ได้เกินมาเว้ยกุโรติเสียยังเปลี่ยนตรงเจ้าว่าชนะได้เพียงไม่ยังพูดยามมาสาวนายบีอะไรตัวผู้ใดเป้าเมียวยุตนาอัศจรรย์ค่ะ สาธิมัลลาคันนาเสตเตยิ่งแห่งญาบาสี
Namo Tathagata.